Praise the Lord. Praise the Lord. Hallelujah. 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 Premana sahodari sahodalara. Ee nadu kattojga sri sabha trithyuga sarveshwarini mahotsavam koni nadutundi. The feast of the holy triune god. ఈ గొప్ప మహోత్సవ సందర్భంగా పరిశుద్ధ బలిపూజ పెట్టించి మన ప్రార్థనా సహాయం కోరిన వారు ఫర్ ద రిపార్టెడ్ సోల్ ఆఫ్ బెర్రెడ్డి మోసెస్ రెడ్డి ఆన్ హిస్ డెత్ యానివర్సరీ ఆఫర్డ్ బై ఎన్యాసమ్మ ఫర్ ద రిపార్టెడ్ సోల్ ఆఫ్ పెండారెడ్డి థామస్ రెడ్డి అండ్ ఎలిజబెత్ అండ్ ఫర్ ద బ్లెస్సింగ్స్ ఆఫ్ ద హోలీ ట్రినిటీ అపాన్ సిస్టర్ ఫాతిమా అండ్ ఫాదర్ బల్తా ఆఫర్డ్ బై Johannes Reddy, Solomon Reddy, Lourdes Reddy and families. Thanksgiving Mass to the Sacred Heart of Jesus for good health of the family offered by Harry Moses and family. Thanksgiving Mass to Mother Mary and brighter future of Sharon offered by Harry Moses and family. For the departed soul of S.A.J. Das, Susai Mary, Jacinta Mary, offered by Harry Moses and family. For the departed souls of Harry Selvam and Helen Selvam, offered by Harry Moses and family. For Thanksgiving Mass and special intentions of Anil, Swarna, Joseph, Mitesh, and God's blessings upon them, offered by Anil. For the departed soul of A. Valentine's, offered by Mary Margaret, for the birthday blessings upon Joseph Kerwin as he is celebrating his first birthday, offered by Desaripalle Anil, Swarna, and Joseph Mitesh from Kuppam, for special intentions of the blessings upon A. Shaurilu and family, and for good health offered by G. Rendich Reddy, G. Jeevan, Krupa and family. For the departed soul of J. A. Philip offered by family members. Thanksgiving Mass for healing from stomachache offered by Sankara Rajesh Bodupal. For departed soul of Maria Devaya, Thomasamma, Gova Shavraya, Shushilamma, Jojaya Salivamma and Bishop Balaswamy offered by Narishaddi Sundarraj from Tangatur. For the good health of all anointed priests and nuns and for all the people who are spread the word of God in the pandemic conditions of the world offered by Rajesh Vadangi and Alfonsa. For the good health and for the departed soul of C.H. Lalitha Kumar, C.H. Prabhagar, C.H. Prakasham, C.H. Tharasamma, C.H. Jivaratnam, M. George and M. Tharasamma offered by Anjali from UK. For the gift of a child offered by Allam Sambath Reddy, Supraja and family members. Thanksgiving Mass and for special intentions offered by K. Marianna. Thanksgiving Mass and good health of Harriet offered by Harry DeCruz and family and Harriet. For good health of Rupesh offered by Evelvisha. Thanksgiving Mass and for the protection of Mother Mary's blessings offered by Gata Rideepa Srinivas and Karne Pradeep and Pavalikan family. Thanksgiving Mass for the blessings received from Mother Mary offered by A. Joseph Reddy and family. For the gift of a child and offer that child to the Catholic Church as a priest. And salvation of the family offered by Dulam, Manjula and Srinivas. For the good health of the family and departed soul of Gopu Sliva Reddy, Tekalamma and Gade Pushpa offered by Maram Reddy, Bala Shaw Reddy. For the healing of the spinal
for the healing and spiritual growth of Joseph Mahinder and Ajit Ravinder, and for the blessings of the Holy Trinity upon them offered by the family members. For the departed soul of Boga Maria Karuna Kumar offered by Boga Arogyam. Thanksgiving Mass for the special intentions offered by Shau Reddy and Anita family to the Sacred Heart of Jesus. Thanksgiving Mass for all the blessings received offered by Dodda Bal Reddy and Arogyamma. Thanksgiving Mass offered to Sacred Heart of Jesus offered by Kumar Reddy, Inna Reddy and Prakashraman family. For the good health and peace in the family, and for Vijay Christopher to do his PG exam well, offered by Badugu Arogyamma, Sanjay Kumar and Sonia. For the good health and peace in the family and special intentions offered by Badugu Sunila, Sadeep Reddy, Renjina, Tulsi, Anohia and Annaya. For the gift of a child to Ashok and Kalpana, and for the good health and blessings upon the crops in the farm offered to infant Jesus by Kurivi, Yesudas and Mary. Thanksgiving Mass for the good health of family members offered by Dondapati, Mary Kumari and family. Thanksgiving Mass and for seeking glass blessings on Bluma, Abhishek Binoy, Abhishek Bonnie and Abhinay offered by Brigitta and Rajesh. Thanksgiving and blessings upon Anil and Swati offered by Brigitta and Rajesh. Thanksgiving Mass for the good health of Manikyam and Mary offered by Brigitta and Rajesh. Thanksgiving Mass seeking God's blessings upon Sunita and Kenneth offered by Brigitta and Rajesh. Thanksgiving Mass and blessings upon Asunta Vinish offered by Brigitta and Rajesh. For good health and to get work done in the company without any disturbances offered by Srinivas and family. To get rid of the COVID-19 from the world and healing from coronavirus offered by Srinivas Reddy and family. For the good health and the peace in the family and a spiritual growth in the family offered by Mary Santosha. Thanksgiving Mass offered by Ravi Nathan and family. Thanksgiving Mass offered by Rahul Reena for the birthday blessings upon Alastair and his good health and brighter future. Thanksgiving Mass offered by Emmanuel Nathan and Prasanna for good health, brighter future of Jessica. Thanksgiving Mass offered by Shalini Nathan for the brighter future. Thanksgiving Mass for the good health and the protection offered by Ramesh and Mohini. For the good health of the family offered by Andrew Alphonsus and the family. For the brighter future of Silla Kumar, Sharath Chandra, Divya Sri family. Bodada Ashok, Bindu, Manjari family, and God's grace and wisdom upon Dimple, Tushant, and good health of Gopal Rao, Nirmala, offered by family members. For the departed soul of Boyapati, Raipur Reddy and Chinnamma, offered by Vinod Reddy. Thanksgiving Mass and blessings upon Thumma Baladej Reddy, offered by the mother. Thanksgiving and blessings and protection upon both Reddy Divya and Satish offered by the mother. Priya Sahodari Sahodalara, ee naadu mana parishuddha balle bhojanam ee naadu vakya paricharyanu sponsor cheyataniki iddaru kutumba sabbulu munduku vachi unnaru. Modati kutumbam Srikar and Swapna family for the birthday blessings upon Anika Chayanam on the 6th birthday, and for the good health and the brighter future and her prosperity and good health of Srikar. And Rendu Kutumbam, D. Mary Santosha and family for the spiritual growth and good health and special intentions and to grow in the Word of God. Ee Rendu Kutumbalu
ఈనాడు పరిశుద్ధ బలిపూజ స్పాన్సర్ చేయటానికి ముందుకొచ్చి ఉన్నారు. వీరందరినీ ఈ బలిలో కానుకగా అర్పించుకుంటూ భక్తితో మనం ఈ పరిశుద్ధ బలిని అర్పించుకుందాం. దీక్ష స్వభావంతో జ్ఞాన స్వభావమై వెదికే వారి కంద కనబడు దీపము యేసురాజు మాటలే వినుట ధన్యము వినుట వలన విశ్వాసం అధికమధికమై ఆత్మలో దాహము తీరును రారండి ఆనందమానంద హల్లెలూయా ఆలయంలో ప్రవేశించండి అందరూ స్వాగతం సుస్వాగతం యేసు నామములో Praise the Lord. Praise the Lord. Hallelujah. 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 ప్రియులారా రెండు చేతులు జోడించి ఒక నిమిషం కళ్ళు మూసుకుందాం. ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన మీ అందరి ఉద్దేశ లక్ష్యాలను అలాగే ఈనాడు ఈ బలిని స్పాన్సర్ చేయడానికి ముందుకు వచ్చిన రెండు కుటుంబాలను వారి విన్నప ప్రార్థనలన్నిటినీ ఈ బలిలో స్మరించుకుందాం. పరిశుద్ధాత్మ దేవుడు మనకు దైవ భక్తిని దైవ ప్రేమను దేవుని ప్రసన్నతను ఈ బలిలో అనుగ్రహించాలని మీ శరీర మనస్సు ఆత్మలను ఆ ప్రభు పాదాల చెంత సమర్పించుకుంటూ మనం భక్తితో ఈ యొక్క బలిని అర్పించుకుందాం. పితా పుత్ర పవిత్రాత్మనా మమునా ఆహమే మననాథుడైన యేసుక్రీస్తు కృపా సర్వేశ్వరుని ప్రేమ పవిత్రాత్మ సహకారము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోను ఉండురుగాక. ప్రియ సహోదరి సహోదరులారా, పరిశుద్ధ గ్రంథములో మన దేవుడు ఏకైక దేవుడు అని ఆయన యందు ముగ్గురు వ్యక్తులు ఉన్నారని ఒక రహస్యాన్ని మనకు తెలియజేస్తుంది. తండ్రి, కుమార, పవిత్రాత్మ దేవుడు, ఫాదర్, సన్ అండ్ ద హోలీ స్పిరిట్. ఈ రహస్యం ఏమిటి అని మానవ బుద్ధితో మానవ ఆలోచనతో మనం తెలుసుకోలేము. ఎందుకంటే సృష్టి అయిన మనిషి, సృష్టికర్త అయిన దేవుణ్ణి ఎలా పూర్తిగా తెలుసుకుంటామండి? అది సాధ్యం కాదు. కానీ పరిశుద్ధ గ్రంథములో వాక్ పరిచర్య సమయంలో మనం ఈ రహస్యాన్ని
కొద్దిగా అర్థం చేసుకోవడానికి మనం ప్రయత్నం చేయబోతున్నాం. అందువలన మన దేవుడు త్రిత్వైక దేవుడవని ఆ రహస్యాన్ని విశ్వాస నేత్రముతో చూడటానికి, విశ్వాసవరముతో హృదయములో అంగీకరించటానికి, ఆ విశ్వాసమందు మన ముందుకు జీవించటానికి కావలసిన కృపావరములు పరిశుద్ధాదేవుని అడుగుతాం. ఎందుకంటే విశ్వాసము ఆత్మదేవుడు అనుగ్రహించు ఒక వరం. ఈనాడు యావత్ శ్రీ సభ ఈ గొప్ప మహోత్సవం కొనియాడుతూ ఉంది. త్రిత్వైక సర్వేశ్వరుని గొప్ప మహోత్సవం. అందువలన వినయముతోను వినమ్రతతోను ఆ దేవుణ్ణి విశ్వాసముతో అంగీకరించుకొని ఆ త్రిత్వైక దేవునికి విరుద్ధంగా తెలుసో తెలియక మనం చేసిన పాపములు ఉండవచ్చు. సరిగా నమ్మకం లేకుండా, సరిగా విశ్వాసం లేకుండా రకరకాల రీతిగా మనము సందేహాలు మనసులో పెట్టుకోవటము, అలాగే దివ్య ప్రసాదములో నిజంగా దేవుడు ఉన్నాడా అనేటువంటి ఆలోచనలు, తోడి సోదరి సోదరుల పట్ల తెలుసో తెలియక మనము చేసినటువంటి పాపాలు, ఆ త్రిత్వైక సర్వేశ్వరునికి నివాస స్థలమైనటువంటి మన హృదయం, మన గుండె సరైన శాంతి సమాధానం లేకుండా కలత చెంది కోపముతోను విద్వేషముతోను నిండి ఉండే పాప అంధకారములో పడి ఉండే మన శరీర మనస్సు ఆత్మలని ఆ ప్రభుసన్నిధిలో కానుకగా అర్పించుకొని, దేవా నీ రక్తముతో నన్ను కడిగి శుద్ధి చేసి ఆ త్రిత్వైక దేవుని యొక్క ప్రసన్నత నేను నిరంతరం అనుభవించలాగున నన్ను ఆ ప్రభు సన్నిధికి యోగ్యుడుగా యోగ్యురాలుగా మార్చండి అని మనము ఈ పరిశుద్ధ బలిలో ప్రార్థన చేసుకుందాం. ఎందుకంటే మనందరి రక్షణ తండ్రి దేవుడు ప్రణాళిక ఏర్పాటు చేసుకుని తన కుమారుడు యేసుక్రీస్తుని మన కోసం పంపి మన పాపములు మన్నించి చివరికి పరిశుద్ధాత్మ దేవుని ప్రసన్నతను మనకు అభిషేకించి ఉన్నాడు. ఈ రహస్యము మనసులో గుర్తించుకుందాం. రెండు చేతుల గుండె మీద పెట్టి ఆ త్రిత్వైక దేవునికి కానీ, ఆ దేవుని పోలికలో సృష్టించబడిన ప్రతి మానవులకు కానీ, మనము మనకు కాని విరుద్ధంగా ఏమైనా పాపములు దోషములు పడిపోయి ఉంటే ప్రభువా నన్ను మన్నించుమని ఈ పశ్చాత్తాప గానం మనం పాడుతూ ఉండగా ప్రభు సన్నిధిలో మనల్ని మనము తగ్గించుకుందాం. వినయముతోను వినమ్రతతోను దేవా పాపాత్ములైనటువంటి నా మీద ఎందుకయ్యా ఇంత కరుణ ఇంత ప్రేమ నువ్వు చూపిస్తూ ఉన్నావు అని ఆ త్రిత్వైక దేవుని యొక్క రహస్యాన్ని అర్థం చేసుకుంటూ ఈ పశ్చాత్తాప గానం మనం పాడుకుందాం. ఎందుకింద ప్రేమయా ప్రభు, ఎందుకింద ప్రేమయా ప్రభు, ఎందుకింద ప్రేమయా ప్రభు, ఎందుకింద ప్రేమయా ప్రభు, పాపి పైన యేసయ్య, పాపి పైన యేసయ్య, ఎందుకింద ప్రేమయా ప్రభు, ఎందుకింద ప్రేమయా ప్రభు. మత్తయి సువార్త 3:16 వెలుగుతూ ఉంది. యోహాను 3:29 చదువుతున్నాము. దేవుడు లోకమును ఎంతగానో ప్రేమించి తన ఏకైక కుమారుని లోకమునకు ప్రసాదించి ఉన్నాడు. ఆ కుమారుని ద్వారా
మన రక్షించటానికి దేవుడు ఏర్పరచిన ప్రణాళిక దాన్ని అంగీకరిస్తూ ప్రార్థిద్దాం. పరము వీడి భూమికి వచ్చి సిలువ మోసి ప్రాణనిచ్చి పరము వీడి భూమికి వచ్చి సిలువ మోసి ప్రాణమిచ్చి తండ్రి దయను మాకు వసగిన యేసు రాజా వందనం ఎందుకింత ప్రేమయా ప్రభు ఎందుకింత ప్రేమయా ప్రభు పాపములు పడి నశించిపోతున్న నిన్ను నన్ను తన కుమారుని శిలువ యాగ పరిశుద్ధ మరణము ద్వారా రక్షించిన దేవా, ఆ రక్తముతో నన్ను కడిగి నా సకల పాపములు దోషములు పరిష్కరించమని మన్నించమని ప్రార్థయపడి వేడుకుంటాం బిడ్డలారా. పాపినైనా నన్ను పిలచి పరము చేరా దారి చూపిన పాపినైనా నన్ను పిలచి పరము చేరా దారి చూపిన యేసు రాజా వందనం యేసు రాజా వందనం చేతునయ్యా నిరతము ఎందుకింద ప్రేమయా ప్రభు ఎందుకింద ప్రేమయా ప్రభు ఈ పాపి పైన యేసయ్యా పాపి పైన యేసయ్యా ఎందుకింద ప్రేమయా ప్రభు ఎందుకింద ప్రేమయా ప్రభు ఎందుకింద ప్రేమయా ప్రభు ఎందుకింద ప్రేమయా ప్రభు సర్వశక్తి గల సర్వేశ్వరుడు మనకు దయ చూపి మన సకల పాపములను మన్నించి మనలను నిత్య జీవమునకు చేర్చునుగాక. ఈ గొప్ప పండుగ నాడు ఆ తండ్రి దేవుని యేసుక్రీస్తుని పరిశుద్ధా దేవుని కనపరుస్తూ అందరూ కలిసి ఆనందముతో చప్పట్లతో మహిమగానం పాడుకుంటూ ఆ దేవుని స్తుతిస్తాం కనపరుస్తాం. మహిమా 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 సర్వేశ్వరునికి మహిమా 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 సర్వేశ్వరునికి మహిమా భూలోక ప్రజలకు ఎల్ల వేళల సమాధానం భూలోక ప్రజలకు ఎల్ల వేళల సమాధానం మహిమా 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 సర్వేశ్వరునికి మహిమా మహిమా
మహిమా మహిమా మహిమా సర్వేశ్వరునికి మహిమా వారైన సర్వేశ్వరా పరలోకమున మహారాజా ఏలిన వారైన సర్వేశ్వరా పరలోకమున మహారాజా సర్వశక్తి గల పరమపిత మిమ్ము వేడుచున్నాము మీ దయ నీలలో కోరెదము మిమ్ము వేడుచున్నాము మీ దయ మహిమా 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 సర్వేశ్వరునికి మహిమా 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 సర్వేశ్వరునికి మహిమా ఏక సుతుడా ఏలిన వార సర్వేశ్వరుని గొర్రె పిల్ల జనితైక సుతుడా ఏలిన వార సర్వేశ్వరుని గొర్రె పిల్ల పితయొక్క పుత్రుడ శ్రీ యేసువా లోక పాప పరిహారార్థం శిలలో వెలసిన మా ప్రభువా లోక పాప పరిహారార్థం మహిమా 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 సర్వేశ్వరునికి మహిమా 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 సర్వేశ్వరునికి మహిమా యొక్క ప్రక్కన మహాగణతతో కూర్చుని ఉన్నవారా పిత యొక్క ప్రక్కన మహాగణతతో కూర్చుని ఉన్నవారా మా నేత్రములను తెరువమని మిమ్ము వేడుచున్నాము మీ దయ నీలలో కోరెదము మిమ్ము వేడుచున్నాము మీ దయ నీలలో కోరెదము మహిమా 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 సర్వేశ్వరునికి మహిమా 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 సర్వేశ్వరునికి మహిమా పరిశుద్ధులు మీరొక్కరే మహోన్నతులు మీరొక్కరే పరిశుద్ధులు మీరొక్కరే మహోన్నతులు మీరొక్కరే మహోన్నతులు మా యేసు ప్రభు పితయైన సర్వేశ్వరుని మహిమలో పవిత్రాత్మతో నుండువారా పితయైన సర్వేశ్వరుని మహిమలో పవిత్రాత్మతో నుండువారా ఆమేన్ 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 ప్రార్థన చుదము మా పిదయగువో సర్వేశ్వరా సత్యవాక్కువగు మీ సుతుని పవిత్ర కార్యక్ములకు మీ పవిత్రాత్మను
ఈ లోకమునకు పంపి మానవులకు అద్భుత వైభవ నట్టి మీ రక్షణాయుధ కార్యమును వెల్లడి చేసితిరి. నిజభక్తి విశ్వాస ఆచరణల ద్వారా మేము త్రిత్వము యొక్క మహిమను గుర్తించుకొని ఒకే దేవుని మహత్వమును ఆరాధించు భాగ్యమును మాకు ప్రసాదింపుమని మిమ్ము వేడుకొనుచున్నాము. మీతోను పవిత్రాత్మతో కలిసి యుగ యుగములు జీవించుచు పరిపాలించు మా ప్రభువును మీ కుమారుడునైన యేసుక్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. మొదటి పఠనము నిర్గమకాండము 34వ అధ్యాయము వచనములు 4 నుండి 7 వరకు మరియు 8-9 వచనములు. కనుక మోషే మొదటి పలకల వంటి రాతి పలకలను రెండింటినీ తయారు చేశాను. ప్రభువు ఆజ్ఞాపించినట్లుగానే వానిని తీసుకొని మరునాటి ఉదయమున పెందలకడనే కొండ మీదికి ఎక్కిపోయెను. ప్రభువు మేఘము నుండి దిగివచ్చి మోషే ఎదుట నిలుచుండి తన నామమును వెల్లడి చేశెను. ప్రభువు మోషే ముందుగా సాగిపోవుచు ఇట్లు ప్రకటించెను. ప్రభువు ప్రభువు, ఆయన కరుణామయుడు, దయాపరుడైన దేవుడు, సులభముగా కోపపడువాడు కాడు, స్థిర ప్రేమయందు విశ్వాసమందు అనంతుడు. ఆ మాటలు వినిన వెంటనే మోషే నేలకు తల వంచి నమస్కరించెను. అతడు యావేతో, ప్రభు, నీకు నా ఎడల కటాక్షము కలగదేని, నీవు నాతో రమ్ము. ఈ ప్రజలు తలబిరుసువారు. నిజమే, ఆయనను నీవు మా దోషములను పాపములను మన్నింపుము, మమ్ము నీ ప్రజగా స్వీకరింపుము అని మనవి చేశాను. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. 2వ పఠనము పునిత పావులు కొరింథీయులకు రాసిన 2వ లేఖ 13వ అధ్యాయము వచనములు 11 నుండి 13 వరకు. కనుక సోదరులారా, సెలవు సంపూర్ణులగుటకు కృషి సలుపుడు, నేను చెప్పిన దానిని ఆలకింపుడు, పరస్పరము ఏకభావము కలిగి ఉండుడు, సమాధానముతో జీవింపుడు. ప్రేమ సమాధానములను ఇచ్చు దేవుడు మీకు తోడగును. పవిత్రమైన ముద్దుతో పరస్పరము శుభాకాంక్షలు తలుపుకొనుడు. దైవ ప్రజలందరకు మీకు శుభాకాంక్షలను పంపుచున్నారు. ఇది ఏలిన వారి వాక్కు. సర్వేశ్వరునికి వందనములు. సుస్వరాలతో కీర్తింతుము, తంబుర నాదాలతో ఆరాధింతుము. సుస్వరాలతో కీర్తింతుము, తంబుర నాదాలతో ఆరాధింతును. ప్రభు నీవు చేసిన మేలులు తలచి స్తుతింతును, కీర్తింతును, స్తుతింతును, కీర్తింతును. సుస్వరాలతో కీర్తింతును, తంబుర నాదాలతో ఆరాధింతును. హల్లెలూయా, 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 హల్లెలూయా.
ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోను ఉండురుగాక పునీత యోహాను గారు రాసిన సువార్తలోని భాగము ప్రభువా మీకు మహిమ కలుగునుగాక యోహాను సువార్త 3వ అధ్యాయము పరిశుద్ధ వచనాలు 16 నుంచి 18 వరకు దేవుడు లోకమును ఎంతో ప్రేమించి తన ఏకై కుమారుని ప్రసాదించును ఆయనను విశ్వసించు ప్రతి వాడును నాశనము చెందక నిత్య జీవమును పొందుటకై అట్లు చేసెను దేవుడు తన కుమారుని లోకమునకు రక్షించుటకు పంపితనే కాని దానిని ఖండించుటకు పంపలేదు ఆయనను విశ్వసించు ప్రతి వాడు ఖండింపబడడు కానీ విశ్వసింపని పడి వాడు ఖండింపబడియే ఉన్నాడు ఏలైనా దేవుని ఏకై కుమారుని నామమున అతడు విశ్వసింపలేడు ఇది యేసుక్రీస్తు పరిశుద్ధ రక్షణ సువిశేషము సువిశేష బోధన ద్వారా మన పాపములు మన్నింపబడును గాక ఆమేన్ ప్రైజ్ ది లార్డ్ హల్లెలూయా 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 క్రీస్తునాథుని యందు మీకిలి ప్రియమైన సహోదరి సహోదరులారా మీ అందరికీ త్రైత్వైక దేవుని యొక్క గొప్ప పండుగ శుభాకాంక్షలు తెలియజేస్తూ ఉన్నాను. విష్ యూ ఏ హ్యాపీ ఫీస్ట్ ఆఫ్ ది హోలీ ట్రినిటీ ఆఫ్ గాడ్. చాలామంది నన్ను అడిగేవాళ్ళు, ఫాదర్ గారండి ఒకే ఒక దేవుడు అంటాడు, కానీ ఆ ఒకే ఒక దేవుళ్ళు ముగ్గురు వ్యక్తులు ఎలా ఉంటారు? ఇప్పుడు ముగ్గురు వ్యక్తులు అంటే ఫైన్, మనకు అర్థమవుతుంది, కానీ ముగ్గురు వ్యక్తులు అంటారు ఒకే దేవుడు అంటాడు, ఇది ఒక ప్రశ్న. రెండోది ఏంటంటే క్రైస్తవులకి ముగ్గురు దేవుళ్ళు ఉంటారంటారు కొంతమంది. క్రైస్తవుడికి ముగ్గురు దేవుళ్ళు ఉంటారు, మరి ముగ్గురు దేవుణ్ణి కొలిచేవాళ్ళు, ముగ్గురు దేవుని ఆరాధించే వాళ్ళని కొంతమంది అంటారు. మరికొంతమంది ఏమో ఈ సంకల్పం మాకు అర్థం కాదు, మరి అర్థం కాని ఈ దేవుని ఎలా నమ్ముతా, ఎందుకంటే ఒక దేవుణ్ణి మనం నమ్మాలంటే విశ్వసించాలంటే ప్రియపిల్లారా ఆ దేవుణ్ణి ఇంగ్లీష్లో ఒక కాన్సెప్ట్ మన మనసులో కలగాలి, నేను నమ్ముకున్న దేవుడు ఎలాంటి వాడు. ఒక మనిషి మనసులో ఒక కాన్సెప్ట్ క్లియర్గా ఉంటే ఆ దేవుణ్ణి నమ్ముకోవటము, విశ్వసించటం, ప్రార్థన చేయటం ఈజీ. అప్పుడు ప్రశ్న ఇదే, మీ దేవుణ్ణి మనం ఏమి ఎలా అర్థం చేసుకోవాలి, ఎందుకంటే మాకు అర్థం కావట్లా, ఇది ఎలా సాధ్యమవుతుంది, ముగ్గురు వ్యక్తులు ఒక దేవుడు ఎట్లా. ఇలా త్రిత్వైక సర్వేశ్వరుని గురించి రకరకాల క్వశ్చన్స్ ఉన్నాయి.
రకరకాల సందేహాలు ఉన్నాయి, రకరకాల ప్రశ్నలు ఉన్నాయి. ప్రియ సహోదరి, ప్రియ సహోదరులారా, ఇవి అన్నిటి మధ్యలో మనము ఈ ఆదివారము త్రిత్వక సర్వేశ్వరుని పండుగను కొనియాడుతున్నాం. ఈ రహస్యాన్ని మనం అర్థం చేసుకోవటానికి మనము ఇక్కడ ట్రై చేస్తున్నాం అన్నమాట. ఎందుకు ట్రై చేస్తున్నా నేను చెప్పానండి బిడ్డలారా, మనం ట్రై చేయటం తప్ప మనం పూర్తిగా అర్థం చేసుకోలేం. ఎందుకంటే మీరు నేను మనమందరము సృష్టి, దేవునిచే సృష్టింపబడినటువంటి మానవులే. ఆ సృష్టి అయినటువంటి నీవు నేను మనకున్నటువంటి చిన్న బుద్ధితో సృష్టికర్తైన దేవుణ్ణి పూర్తిగా అర్థం చేసుకోవటం అసాధ్యం. ఈ వినయము, ఈ వినమ్రత, ఈ వాక్యం అంటున్న మీకు కావాలి. సృష్టి, సృష్టికర్తను, సృష్టి సర్వశక్తివంతుడైన దేవుణ్ణి, సృష్టి ఆ సర్వజ్ఞానిని, సృష్టి ప్రపంచాన్ని పరిపాలిస్తున్నటువంటి ఆ శక్తిని ఎప్పుడు ఎన్నడను పూర్తిగా అర్థం చేసుకోలేం. అది నీ వల్ల సాధ్యం కాదు అనేటువంటి ఒక వినయము, ఒక వినమ్రత మొట్టమొదటిగా నీ మనసులో, నా మనసులో ఈ వాక్య ప్రారంభములు మనం పెట్టుకోవాలి. సాధ్యం కానిది కోసం ప్రయత్నం చేయటం అర్థరహితమైనటువంటి పని. ఎందుకంటే మనకంటే ముందుగానే ఎన్నో వందల వందల సంవత్సరాలుగా, శతాబ్దాలుగా మనుషులు దీనికోసం ప్రయత్నం చేస్తూ వస్తూ ఉన్నారు, కానీ వాళ్ళకు అర్థం కాలేదు. మరి ఈరోజు నువ్వు నేను కూర్చొని తలగిక్కుంటే వస్తాయా? రావు. అందువలన మొట్టమొదటిగా ఒక వినయము, ఒక వినమ్రత మన మనసులో పెట్టుకుంటాం. దేవా, నిన్ను నేను పూర్తిగా సరిగా అర్థం చేసుకోలేను. ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. రెండవ అంశం ఏంటంటే, మనకి దేవుని గురించి ఎంతవరకు తెలుసు, లేదా నీ దేవుని గురించి నీకు ఏం తెలుసు అని అడిగితే, దేవుడు తాను ఎంతవరకు మనకు బయలుపరచారో, దేవుడు తనను తాను ఎలా మానవులకు తెలియజేశారో అంతవరకే మనకు తెలుసు. నిర్గమకాండం 3వ అధ్యాయంలో మండుతున్న పొదలలో దేవుడు మోషే కనిపించాడు, మాట్లాడాడు. ప్రభువా, నీవు ఎవడవు అని దేవుణ్ణి సాహసించి ప్రశ్నించిన ఒకే ఒక మొదటి మనిషే మోషే. మోషే ఏమడిగాడు? హూ ఆర్ యు, నువ్వు ఎవరు, నీ పేరేంటి అని మోషే దేవుణ్ణి అడిగాడు. దేవుడు చెప్పాడు ఇంగ్లీష్లో, ఐఆమ్ హూ ఐఆమ్ అన్నాడు. నేను ఉన్నవాడిని అని చెప్పాడు. ఇప్పుడు ఎవరైనా నా దగ్గరకు వచ్చి, ఫాదర్ గారు అంటే మీ పేరేంటి అడిగితే, నేను ఐఆమ్, ఐఆమ్ హూ ఐఆమ్ అంటే ఏమర్థం అవుతుంది? ఏంటి పిచ్చి పట్టింది అనుకుంటారు. మీ పేరేంటిని అడిగితే నేను ఉన్నవాడిని అంటే నీకేమర్థం అవుతుంది? ఏమర్థం కాదు. దేవుడు మోషేకి తెలియజేసినటువంటి రహస్యం ఇదే, నేను ఉన్నవాడని, ఉన్నవాడని నేను పంపిస్తూ ఉన్నానని వెళ్ళి చెప్పమన్నాడు. ఎవరికి? ఫరోకి. తర్వాత తనను తాను కొంచెం కూడా బయలుపరిచాడు. ఏమని? నేను అబ్రహాము దేవుని, నేను ఈసాకు దేవుని, నేను యాకోబు దేవుని అన్నాడు. అంటే
అబ్రహాము కొలచిన దేవుడు నేను, ఈసాకు కొలచిన దేవుడు నేను, యాకోబు కొలచిన దేవుడు నేనని కొంచెం కూడా తనను తాను మోషకు బయలుపరిచాడు. ఎంతవరకు దేవుడు తనను తాను తెలియచేశారో అంతవరకు మాత్రమే దేవుని గురించి నీకు నాకు తెలుసు. ఏదైతే దేవుడు తెలియచేయలేదో తనను తాను బయలుపరచలేదో అది నువ్వు నేను అర్థం చేసుకోలేను. ఒక చిన్న ఉదాహరణ. ఒక వ్యక్తిని తెలుసుకోవాలంటే బిడ్డలారా, ఆ వ్యక్తితో మనకు కొంచెం పరిచయం ఉండాలి. ఇంకా తెలుసుకోవాలంటే వ్యక్తితో కొద్దిగా సహవాసం చేయాలి. ఇంకా లోతుగా తెలుసుకోవాలని నువ్వు ఆ వ్యక్తితో ఉండాలి. ఒక చిన్న ఉదాహరణ బిడ్డలారా, మీరు నన్ను టీవీలో చూస్తూ ఉన్నారు. చాలామందికి బెన్నిఫార్ అనే పేరు విన్నారు, కానీ ఆ మనిషి ఎవరో తెలియదు. కొంతమందికి బెన్నిఫార్ పేరు విన్నారు, బెన్నిఫార్ టీవీలో చూస్తూ ఉన్నాడు. ఓకే, వెరీ గుడ్, అంతవరకు తెలుసు. కొంతమంది ప్రత్యక్షంగా నా సువార్త కూడిక కానీ, నా పూజలో కానీ, నా వాక్యం కానీ, నా ప్రార్థన కరిస్మాటిక్ ప్రోగ్రామ్స్లో మీరు పాల్గొన్నారు. కొంతమంది నాతో పాటు నా వాహనంలో ప్రయాణం చేయటము, నాతో పాటు ప్రోగ్రామ్స్కి రావటము, నాతో పాటు ప్రోగ్రామ్ చేయటము, ఇలా నాతో పాటు కనీసం కొన్ని రోజులు కానీ కొన్ని సంవత్సరాలుగా కానీ ప్రోగ్రామ్కు వచ్చిపోయే పరిచర్యం ఉంది. ఇంకా నన్ను గురించి ఎక్కువ తెలుసుకున్న వాళ్ళు ఎవరండి బిడ్డలారా, నాతో పాటు నా టీములో ఉండి 24 గంటలు కలిసి ప్రే చేస్తూ, కలిసి పూజలు చేస్తూ, కలిసి భోజనం చేస్తూ, కలిసి ఒకే ఇంట్లో ఉన్నటువంటి నా టీం మెంబర్స్ ఉన్నారు. అంటే నన్ను గురించి వ్యక్తిగతంగా తెలుసుకున్న వాళ్ళు మొదలుకొని కేవలం నామమాత్రమైనటువంటి పేరు ద్వారా మాత్రమే తెలుసుకున్న వాళ్ళ వరకు ఒక సుదీర్ఘమైనటువంటి ఒక లిస్ట్ని చెప్పాను. ఈ పెద్ద లిస్టులో బిడ్డలారా, బెన్నిఫాన్ గురించి ఎక్కువ ఎవరికి తెలుసు అని అడిగితే నా సెక్రటరీని కానీ, నా డ్రైవర్ని కానీ, నా మేనేజర్ని కానీ, నా టీం మెంబర్స్కే మీ అందరికంటే ఎక్కువగా నన్ను గురించి తెలుసు. బెన్ని ఫాదర్ ఏంటి, ఆయన స్వభావం ఏంటి, ఆయన క్యారెక్టర్ ఏంటి, ఆయన ఏం తింటాడు, ఆయన ఎక్కడికి వెళ్తాడు, ఎప్పుడు పడుకుంటాడు, ఎప్పుడు లేస్తాడు, ఎప్పుడు ప్రే చేస్తాడు, అన్ని పర్సనల్ డీటెయిల్స్ అన్నీ నాతో పాటు టీంకి తెలుసు. ఎందుకు, వాళ్ళు నాతో సహవాసం చేస్తూ ఉన్నారు కాబట్టి. బయట వాళ్ళకి ఏం తెలుసు, థియరీ మాత్రం తెలుసు, టీవీలో మాత్రం చూస్తూ ఉన్నారు. నాతో ఉన్న వాళ్ళకి ప్రాక్టికల్ తెలుసు. ఇది ఆ డిఫరెన్స్. అందువలన ప్రియ సహోదరి, ప్రియ సహోదరులని ఏం చెప్పాలనుకున్నానంటే, ముగ్గురు వ్యక్తులు ఒకే దేవుడు అనేటువంటి ఆ త్రిత్వైక దేవుని యొక్క రహస్యం తెలుసుకోవాలని బిడ్డలారా, కేవలం మానవ బుద్ధితో నీ కొప్పుడితో ఆలోచిస్తే నీకేం అర్థం కాదు. ఏం కావాలంటే ఆ దేవునితో సహవాసం, ఆ దేవునితో ఉండటం, ఆయన సన్నిధిలో సమయం గడపటం, ఆయనతో ఆత్మలో ఏకమై ఉండటం, ఇలాంటి సహవాసం చేస్తే ప్రియులారా మనకి ఎక్కువగా ఆ దేవుని గురించి తెలుస్తుంది. అది నిజమైనటువంటి యథార్థమైనటువంటి జ్ఞానం. దేవుడు ఎవరు? అందువల్ల ఈ త్రిత్వ దేవుడు ఎవడు, ఈ ముగ్గురు వ్యక్తులేంటి, ఒక్క దేవుడు ఏంటి, ఇటువంటి రకరకాల ఆలోచనలతో, బుద్ధితోనూ, ఫిలాసఫీతోనూ, తెలివితేటతోనూ మాట్లాడుతున్న వ్యక్తి నువ్వైతే, నా సజెషన్ ఏంటంటే ఈ బుద్ధిని కోపడిని పక్కన పెట్టేసి ఆ దేవుని దగ్గర కూర్చో. అప్పుడు ఆ దేవుడు మీతో మాట్లాడతాడు.
ఆయన ఎవరో నీ వ్యక్తిగతంగా తెలుసుకుంటారు. కానీ ఒకటి మాత్రం వాస్తవం, ప్రియ సహోదరి, ప్రియ సహోదరులారా, మానవ రక్ష సాధ్యమవటానికి, నీవు రక్షణ పొందటానికి నీకు ఎంతవరకు దేవుని గురించి తెలవాలో అవి అన్నీ ఆయన ఆల్రెడీ నీకోసం బయలుపరిచి ఉన్నాడు. ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, ఇప్పుడు చూడండి, తెలంగాణ ప్రభుత్వము 10వ తరగతి ఎగ్జామ్ కానీ ఇంటర్మీడియట్ ఎగ్జామ్ కానీ ఇటువంటి పరీక్షలన్నిటికీ పర్మిషన్ ఇచ్చాడు. వెరీ గుడ్. 10వ తరగతి ఎగ్జామ్ రాసి పాస్ అయిన ఒక వ్యక్తికి, ఒక స్టూడెంట్కి కొంతవరకు తెలివి ఉంది, జ్ఞానం ఉంది, కానీ ఈ ప్రపంచంలో ఉన్న అన్ని తెలుసా? తెలవదు. చదువుతో వినండి, ఇది ఒక మ్యాథమెటిక్స్ లాంటి క్వశ్చన్. 10th క్లాస్ పరీక్ష రాసి పాస్ అయిన ఒక వ్యక్తి, ర్యాంక్ కానీ, గోల్డ్ మెడల్ కానీ, స్టేట్లో ఫస్ట్ కానీ, భారతదేశంలో ఫస్ట్ అనుకోండి, ఏమైనా కానీ, ఒక గోల్డ్ మెడల్ తెచ్చిన ఒక స్టూడెంట్కి మంచి బుద్ధి ఉంది, మంచి జ్ఞానం ఉంది, బాగా తెలివి ఉంది, వెరీ గుడ్. ఆ స్టూడెంట్కి 10th క్లాసులో గోల్డ్ మెడల్తో పాస్ అవ్వటానికి ఎంతవరకు తెలివితేటలు కావాలో, జ్ఞానం కావాలో, బుద్ధి కావాలో అంతవరకే ఆమెకుంది, ఆ అబ్బాయికుంది. కానీ గోల్డ్ మెడల్ తెచ్చుకున్నాడు కాబట్టి ఈ ప్రపంచంలో ఉన్నటువంటి అన్ని తెలుసా? తెలవదు. మరి ఎందుకు గోల్డ్ మెడల్ ఇచ్చాం? 10th క్లాస్ పాస్ అవ్వటానికి ఎంతవరకు కావాలో అంతవరకు చాలు. పాస్ అయ్యావా? గుడ్. గోల్డ్ మెడల్ వచ్చిందా? గుడ్. అది చాలు. ఒక డాక్టర్కి ఒక పేషెంట్ని చికిత్స చేయటానికి, మందులు ఇవ్వటానికి, ఆరోగ్యం బాగా చేయటానికి ఎంతవరకు తెలివితేటలు, మందుల సంబంధమైన, మెడిసిన్ సంబంధమైన జ్ఞానం కావాలో అంతవరకు చాలు. ఎంబీబీఎస్ డాక్టర్ పాస్ అయ్యాడు కాబట్టి, ఎండీ చేసుకున్నాడు కాబట్టి ఈ ప్రపంచంలో ఉన్న మొత్తం అన్ని ఒక డాక్టర్కి తెలుసా? తెలవదే. కానీ కొంతవరకు తెలుసు. ఒక డాక్టర్ అవ్వడానికి తెలుసు, ఎంబీబీఎస్ పాస్ అవ్వడానికి తెలుసు, రోగిని చికిత్స చేయడానికి వచ్చు, ఆ మెషిన్స్ ఎలా వాడుకోవాలో తెలుసు, అంతవరకు చాలు. ప్రపంచంలో ఉన్న సర్వ జ్ఞానం ఒక డాక్టర్కి లేదు. అలాగే ఒక మనిషిగా నువ్వు రక్షణ పొందుకోవటానికి, పరలోక రాజ్యములో చేరటానికి, నిత్య జీవం పొందటానికి నీకు ఎంతవరకు కావాలో, ఎంతవరకు అవసరమో అంతవరకు దేవుడు తనను తాను మన కోసం బయలుపరిచి ఉన్నాడు. ఎక్కడ? ఈ పరిశుద్ధ గ్రంథములో, వేరే ఎక్కడ కాదు. నీకు సాధ్యమైనంత రెవలేషన్, దర్శనము, తెలివి, జ్ఞానం, బుద్ధి అన్నీ దేవుడు మన కోసం ఈ బైబిల్లో బయలుపరిచి ఉన్నాడు. ఆయన బయలుపరచినట్లు మనం ఎలా అర్థం చేసుకుంటాం? పరిశుద్ధ గ్రంథములో ఆదిగాండము నుండి మాలకి గ్రంథం వరకు చదివితే ఒక తండ్రి దేవుణ్ణి మనం చూస్తూ ఉన్నాం. వాక్యం పలుకుతుంది, దేవుణ్ణి ఎప్పుడు ఎన్నడూ ఎవరూ చూడలేదు అని వాక్యం పలుకుతుంది. కానీ దేవుని స్వరము మోషే ఆలకించాడు, ప్రవక్తలు ఆలకించాడు, పూర్వీకులు ఆలకించాడు. ఆ దేవుణ్ణి సైన్యములకు అధిపతైన దేవుడని, యెహోవా దేవుడని, యెహోవా ఈరే, యెహోవా షమ్మా, యెహోవా షాలోం, యెహోవా సిడ్కేను, ఇటువంటి రకరకాల పేర్లు పెట్టి పిలుస్తూ ఉన్నాం. ఒక యెహోవా దేవుడు, ఒక సైన్యములకు అధిపతైన దేవుడు, ఇజ్రాయెల్ ప్రజలను నడిపించిన దేవుడు, ఎర్ర సముద్రం 2 పరగా చీల్చిన దేవుడు,
ఎడారిలో మన్నా కురిపించు దేవుడు, బండ నుండి నీటినిచ్చిన దేవుడు. ఇది యెహోవా దేవుని గురించి మనము తెలుసుకునేటువంటి పాత నిబంధన రహస్యం. రెండోది ఏంటి ప్రియబడలారా, మత్తయి, మార్కు, లూకా, యోహాను ఈ నాలుగు సువార్తలో ఆ సైన్యములకు అధిపతి అయిన ఏకైక దేవుడైన సృష్టికర్త అయిన దేవుని యొక్క ఏకైక కుమారుని ఆయన లోకానికి పంపించాడని, ఆయన మనుష్య అవతారమెత్తి మానవులలో ఒక్కడిగా నీలాగా నాలాగా మానవ రక్ష చరిత్ర కోసము ఆయన మనుష్య అవతారమెత్తాడని మనం చూస్తూ ఉన్నాం. అందుకే యోహాను 1:1లో వాక్యం వెలుగుతుంది, ఆదిలో వాక్కుండెను, ఆ వాక్కు దేవుడు వందు ఉండెను, ఆ వాక్కే దేవుడై ఉండెను. 14వ వచనములో ఆ వాక్కే మానవుడై మన మధ్య నివసించెను. ఆదిలో వాక్కు ఉండెను, వాక్కు దేవుడవై ఉండెను, ఆ వాక్కే మానవుడై ఉండెను అని ఒక పాట కూడా ఉంది, ముత్తంగి సిడీలో ఉంది ఇది. ఆ వాక్కే మనిషి పుట్టెను, బాగుంది ఇది. ఆ వాక్కు ప్రియులారా, ఈ వాక్కైన దేవుడు మానవుడై 33 సంవత్సరాల పాటు మనతో పాటు ఉండి, మనతో పాటు నివసించి, తండ్రిని కుమారుని ఇద్దరిని మనకు పరిచయం చేశాడు. యేసుక్రీస్తు సిలువ పాటల మరణ ఉత్థానం తర్వాత ఇంకో వ్యక్తిని మనం చూస్తూ ఉన్నాం బైబిల్లో. అపోస్తల చర్యలు మొదలుకొని దర్శన గ్రంథం వరకు చూస్తే ప్రియులారా, మనందరికి సుపరిచితము, మనము పోయిన వారమే పెంతెకొస్త్ గొప్ప మహోత్సవం కొనియాడాం. 9వ దిన నొవేనా ప్రార్థనలో చాలా విస్తారమైనటువంటి వాక్కు పరిచర్య మనం విన్నాం, ఆలకించాం. ఎవరిని గురించి? పరిశుద్ధాత్మ దేవుని గురించి. యేసు క్రీస్తు పరలోకానికి ఆరోహణమైపోయిన తర్వాత 9 రోజులు క్రితం ప్రియులారా, ఆయన తన వాగ్దానమైనటువంటి పరిశుద్ధాత్మను లోకానికి ప్రసాదించాడు. ఇలా పరిశుద్ధ గ్రంథములో తండ్రి దేవుడు ఉన్నాడని, తన కుమారుడు యేసుక్రీస్తు ఉన్నాడని, పరిశుద్ధాత్మ దేవుడు ఉన్నాడని, ఈ 3 రహస్యాలను 3 వ్యక్తుల గురించి దేవుడు మనకు బయలుపరచినటువంటి పరిశుద్ధాత్మ ప్రేరణ వలన రాయబడినటువంటి పరిశుద్ధ గ్రంథములో మనం చూస్తూ ఉన్నాం. ప్రైజ్ ది లార్డ్. హల్లెలూయా, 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 హల్లెలూయా. దేవుడు బయలుపరచినటువంటి ఈ రహస్యమే మనకు తెలుసు. అది కాకుండా ప్రియులారా, ఇంకొక విషయం, ఎక్కడైతే తండ్రి దేవుడు ఉన్నాడో అక్కడ యేసుక్రీస్తు ఉన్నాడు, ఎక్కడైతే యేసుక్రీస్తు ఉన్నాడో అక్కడ ఆత్మదేవుడు ఉన్నాడు. ఎక్కడైతే ఆత్మదేవుడు ఉన్నాడో ప్రియులారా, ఎక్కడ బైబిల్లో చూసినా ఈ 3 కలిసి ఉంటారు. తండ్రి దేవుడు ఉండి అక్కడ యేసుక్రీస్తు పరిశుద్ధాత్మ దేవుడు ఇద్దరు కూడా ఉంటారు. యేసుక్రీస్తు ఉండి అక్కడ తండ్రి పవిత్రాత్మ ఇద్దరు ఉంటారు. ఎక్కడ పవిత్రాత్మ ఉండుందో అక్కడ తండ్రి కుమారుడు ఇద్దరు ఉంటారు. ఈ 3 మనం పరిశుద్ధ గ్రంథములో దేవుడు బయలుపరచినటువంటి ఈ 3 వ్యక్తులు కలిసి ఒకే దేవుడుగా, ఒకే ఆత్మగా, ఒకే శక్తిగా, ఒకే ప్రభావముతో పనిచేస్తూ ఉన్నట్లు మనం చూస్తూ ఉన్నాం. నేను మీకు బైబిల్ నుంచి కొన్ని వాక్యాలు చదివి ఈ అంశాన్ని నిరూపించాలనుకుంటున్న బిడ్డలారా. మనము తీసుకుంటాం మత్తయి సువార్త 3:16-17 2 వచనం ఒకసారి విందాం. అక్కడ యేసుక్రీస్తు యోర్దాన్ నదిలో జ్ఞానస్నానం పొందుకున్న ఒక సంఘటన అక్కడ ఉండుంది.
అక్కడ యేసుక్రీస్తు ఉన్నాడు, తండ్రి దేవుడు ఉన్నాడు, పరిశుద్ధాత్మ దేవుడు ఉన్నాడు. ముగ్గురు ఒకే రీతిగా యొర్దాన్ నదిలో దేవుని ప్రసన్నత తొద్దుకి వచ్చారు. ఒకసారి విందామా? మత్తయి సువార్త 3, యోహాను కాదు, మత్తయి సువార్త 3 16 17 రెండు వచనాలు. యేసు బాప్తిసం పొంది నీటి నుండి వెంటనే వెలుపులకు వచ్చెను. అప్పుడు అదిగో ఆకాశం తెరవబడగా దేవుని ఆత్మ పావుల రూపమున దిగి వచ్చి తనపై నిలుచుడును చూచెను. అప్పుడు ఆకాశము నుండి ఒక దివ్యవాణి, ఈయన నా ప్రియ కుమారుడు, ఈయనను గూర్చి నేను అధికంగా ఆనందించుచున్నాను అని వినిపించెను. ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. గమనించండి, యేసు క్రీస్తు జ్ఞానస్నానం పొందుకుంటున్నాడు. ఆకాశము పరమండలము తరబడి పవిత్రాత్మ పావు రూపములై శరీరధారి అయి ఆయన పెద్ద దిగివచ్చును. మూడవది, ఒక స్వరము, ఒక వాణి వినపడను, ఈయన నా ప్రియమైన కుమారుడు. కుమారుడు అని పిలవాలంటే తండ్రి పిలుస్తాడు కుమారుడని. ఈ ముగ్గురు అక్కడ యొర్దాను నదిలో ఆ ప్రసన్నతతో దిగి వచ్చారు. ఎందుకు ఒకే దేవుడు ముగ్గురు వ్యక్తులు అంటున్నారు ప్రియపడ్డారా? ఆ ముగ్గురిలో ఉన్నటువంటి స్వభావం ఒకటే, ముగ్గురున్నటువంటి స్వభావం ఒకటే, నేచర్ ఒకటే, క్వాలిటీ ఒకటే, క్వాలిఫికేషన్స్ ఒకటే. కానీ క్రియలలో మాత్రం మనము వ్యత్యాసము చూస్తూ ఉన్నాం. ఇది రోమన్ కత్తోలిక శ్రీసభ డాక్ట్రిన్, ప్రబోధన. ప్రైజ్ ద లార్డ్, హల్లెలూయా, హల్లెలూయా, హల్లెలూయా. రెండవ సంఘటన పట్లారా, యేసుక్రీస్తు మత్తయి సువార్త 28 అధ్యాయంలో 19-22 వచనాలలో తన శిష్యులను మిషన్ కమాండ్ అనగా సువార్త పరిచర్య బాధ్యత ఇచ్చి వారిని పంపిస్తూ ఉన్నారు. సువార్త బాధ్యత ఇచ్చి పంపించినప్పుడు ఆయన ఇచ్చిన ఒక కమాండ్ ఉంది పిల్లలారా, ఒకసారి విందామా? 19-22 వచనాలు, మత్తయి 28. కనుక మీరు వెళ్ళి సకల జాతి జనులకు పితా పుత్ర పవిత్రాత్మ నామమున జ్ఞాన స్థానం మోసుకుచు వారిని నా శిష్యులను చేయుడు. ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియులారా, ఇక్కడ యేసుక్రీస్తు ఏమంటున్నాడు? మీరు వెళ్ళి సకల జాతి జనులకు సువార్తను బోధించు. జ్ఞానస్థానం ఇచ్చినప్పుడు ఏం చేయాలి? పితా పుత్ర పవిత్రాత్మ నామములో మీరు జ్ఞానస్థానమే. ఆ ముగ్గురు వ్యక్తుల సమైక్యత చూడు. పితా పుత్ర పవిత్రాత్మ నామములో మీరు జ్ఞానస్థానం అవసరమన్నాడు. ఆ యేసుక్రీస్తు ఇచ్చినటువంటి ఆజ్ఞ ప్రకారం ప్రియులారా, ఈరోజు కూడా జ్ఞానస్థానం ఇచ్చినప్పుడు ప్రతి గురువు, ప్రతి దేవుని సేవకుడు పేరెత్తి పిలిచి, అంటే ఆ వ్యక్తికి కొత్తగా ఏ పేరు కావాలో అని అడిగి, ఉదాహరణ చెప్తాను, మార్తమ్మ అనుకోండి, ఒక ఆమె పేరు మార్తమ్మ, పితా పుత్ర పవిత్రత నామమున నేను నీకు జ్ఞానస్థానం ఇస్తూ ఉన్నానని చెప్పి నీళ్లు పోసి బాప్టిస్తాం. ఈ తండ్రి కుమార పవిత్రాత్మ దేవుని నామం పేరిట. ఎవరిచ్చిన ఆజ్ఞ? యేసు క్రీస్తు ఇచ్చినటువంటి ఆజ్ఞ. అందుకే ఆ ఐక్యత మనం చూస్తూ ఉన్నాం. మూడవది గబడలారా, మార్కు సువార్త 12 అధ్యాయం తీసుకుంటామా? 29 వచనం. మార్కు సువార్త 12 అధ్యాయము 29 వచనములో అక్కడ యేసుక్రీస్తు ఏమంటున్నాడు? దేవుడు ఒక్కడే, ముగ్గురు దేవుడు లేవు. గాడ్ ఈస్ వన్. విందామా ఒకసారి 29 వచనం. అందుకు యేసు, ఇజ్రామేలీయులారా వినుడు, మన దేవుడైన ప్రభువు ఏకైక ప్రభువు. మన ప్రభువు ఏకైక దేవుడే. ఇజ్రాయేలీయులారా వినుడు, లిసన్ ఓ ఇజ్రాయెల్, అవర్ గాడ్ ఈస్ వన్. మన దేవుడు ఒక్కడే, ఆయన ఒకే ఒక దేవుడే, ఆయన మన ప్రభు.
ఎవరంటున్నారు? ఇక్కడ వాక్యం పలుకుతోంది. ప్రైజ్ ద లార్డ్. హల్లెలూయా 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 హల్లెలూయా. నేను కేవలం మీ ముందు మూడు ఎగ్జాంపుల్స్ మాత్రం తీసుకొచ్చాను. చాలా సంకటన బైబిల్లో ఉన్నాయి. మనకు ఒకే ఒక దేవుడే ఉన్నాడు అనేటువంటి అంశాన్ని మనకు నేర్పిస్తూ ఉంటుంది. అలాగే ముగ్గురు వ్యక్తులతో కూడినటువంటి మూడు ప్రత్యేకమైనటువంటి పరిచర్య ధర్మముతో కూడినటువంటి కానీ ఒకే స్వభావముతో ఉన్నటువంటి ముగ్గురు తండ్రి కుమార పవిత్ర దేవుడు మనకు ఉన్నాడనేటువంటి రహస్యం పిల్లరా మనకు పరిశుద్ధ గ్రంథం తెలియజేస్తూ ఉంటుంది. ఇది విశ్వాస సంబంధమైన ఒక రహస్యం, ఒక డాక్ట్రిన్, ఒక టీచింగ్, ఒక ప్రబోధన. అందువల్ల బైబిల్లో దేవుడు మనకు తెలియచేసిన ఈ రహస్యం పట్లారా మనం అంగీకరించాలి, దాన్ని మన విశ్వాసానికి ఆధారంగా తీసుకోవాలి, ఆ దేవుణ్ణి మనము గౌరవంతోనూ మర్యాదతోనూ భక్తితోనూ మనము కొనియాడుతూ ఉన్నాం. సకల ఆరాధనలకి స్తుతులకి యోగ్యుడైనటువంటి దేవుడు. ఒకే ఒక దేవుడు. ఇది ప్రియులారా ఆ పరిశుద్ధమైనటువంటి ట్రినిటేరియన్ అనగా త్రిత్వ దేవుని యొక్క ఒక సంకల్పం అని మనం చూస్తూ ఉన్నాం. ప్రైజ్ ద లార్డ్. హల్లెలూయా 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 హల్లెలూయా. ఇంకొక అంశం కూడా చెప్పి ముగించేస్తున్నాం. అదేంటంటే ప్రియులారా మానవ రక్ష చరిత్ర సంఘటన ఏర్పాటు చేసినది తండ్రి దేవుడే. మట్టితో మానవుల్ని సృష్టించి మొక్కు రంధ్రంలో ప్రాణవాయు ఊతి మానవుని జీవం గలవాడుగా చేసిన దేవుడు. సైతాను ప్రభావం వలన ప్రేరణ వలన దేవుని మాటను ఉల్లంఘించి పాపం చేసి దేవుని సన్నిధి నుంచి వెళ్ళిపోయినటువంటి మానవులని అలా వదిలిపెట్టకుండా వారి వేదనలు బాధలు కన్నీటిలో ఉండగా ఆయన ఒక్కొక్కరిని పిలిచి ఆ రక్షా చరిత్ర సంఘటన మనం ఆలోచిస్తూ పిల్లరా అబ్రహాను పిలుస్తూ ఉన్నాడు, ఈసాకిని అభిషేకం చేస్తూ ఉన్నాడు, యాకోబుని పిలుస్తూ ఉన్నాడు, యాకోబు ద్వారా 12 గోత్రములను తర్వాత అక్కడి నుంచి ఈజిప్తు ఐగుప్తులో బానిసత్వములకు వెళ్ళటము, అక్కడ 450 సంవత్సరాలు అక్కడ ఉండటము, అక్కడి నుంచి మళ్ళా దేవుడు మోషే నాగత్వములు విడిపించి తేను పాలు ప్రవహిస్తున్న కానాన్ దేశాన్ని తీసుకువెళ్ళటము, అక్కడి నుంచి ప్రియులారా ఆయన ప్రవక్తల ద్వారా వారిని నడిపించటము, తర్వాత రాజుల గ్రంథం మనం చూస్తూ ఉన్నాం రాజుల ద్వారా నడిపించటము. కానీ ఇవి అన్నిటి తర్వాత కూడా మానవులకి పాపము నుండి విడుదల రాలేదు కాబట్టి సైతాన్ బంధకాలు ఉన్నారు కాబట్టి విడిపించటానికి ఆయన తన ఏకై కుమారుడు యేసు క్రీస్తుని ఈ లోకానికి పంపిస్తూ ఉన్నాడు. ఆయన సిలువ పాటల మరణ ఉత్థానం, రక్షా చరిత్ర సంఘటన యేసు క్రీస్తు ద్వారా పరిపూర్తి చేశాడు. పరిపూర్తి అయి ఆయన పరలోకానికి ఆరోహణమైపోయిన పిదప్ప తాను ప్రారంభించిన క్షణ చరిత్ర సంఘటన అక్కడ ఆగిపోకుండా అది చివరి వరకు యేసుక్రీస్తు రెండవ రాక వరకు విజయవంతంగా శక్తివంతంగా కొనసాగించబడాలని దేవుడు తన శక్తిని తన బలమును అభిషేకాన్ని అపోస్తులకు ప్రసాదించి దేవుని సేవకులకు ప్రసాదించి ఈరోజు ఆ ఆత్మ నీకు నాకు అని అనుగ్రహించి ఆయన ప్రారంభించిన క్ష చరిత్ర సంఘటన నీ ద్వారా నా ద్వారా అది పరిపూర్ణమై చివరి వరకు ఎక్కడ ఆయన రెండవ రాక వరకు విజయవంతంగా జరగాలని తండ్రి దేవుడు ఏర్పరచిన ప్రణాళిక యేసుక్రీస్తు ద్వారా నెరవేర్చి
ఆత్మ ద్వారా ఇప్పుడు కూడా కొనసాగిస్తూ ఉన్నాడన్నమాట. ఇది ప్రియులారా ఒక్కొక్క వ్యక్తికి దేవుడు ఏర్పరచినటువంటి ఒక రక్షణ ప్రణాళిక చరిత్ర సంఘటన. నీవు నేను మన ఇద్దరం ప్రియులారా ఈ చరిత్ర సంఘటనకి సాక్షులే. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 అందువల్ల తండ్రి దేవుడు ప్రారంభించి యేసుక్రీస్తు ద్వారా కొనసాగించి ఆత్మ ద్వారా ఇప్పుడు కూడా విజయవంతంగా నడిపిస్తున్నటువంటి ఒక రక్ష చరిత్ర సంఘటనలో నీవు నేను భాగస్థులవాలని ఆ త్రిత్వగ దేవుడు నిన్ను నన్ను ఆహ్వానిస్తూ ఉన్నాడు. ఈ త్రిత్వగ దేవుని పండగొండుకు కొనగడటం పట్లరా ఏదో ఒక కర్మం చేసి కొన్ని పాటలు పాడి ఆ ఈరోజు పండగ అని చెప్పట్లు కొట్టడం కాదు. ఈ రక్షాచరిత్ర సంఘటనలో ప్రతి మనిషిని ఆయన ఆహ్వానిస్తూ ఉన్నాడు. ప్రియులారా ఒక పెళ్లికి వెళ్తే పెళ్లి కుమారుడు పెళ్లి కుమారుని చూసి సంతోషపడి ఇంటికి వెళ్ళిపోతావా? లేదు. కొంతమందికి పెళ్ళికి పోయిందే వాళ్ళు చూడడానికి కాదు, తినడానికే. ఇది మింగాలి. పెళ్లి కుమారుడు పెళ్లి కుమారు సంగతి తర్వాత ఆ తిండి టైం అయినప్పుడు వెళ్ళాలి. నేను ఫస్ట్ కూర్చోవాలి, వరకు తినాలి, ఇంటికి రావాలి. ఇదే. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియులారా పెళ్లి విందులో పాల్గొంటేనే ఆ సంతృప్తి కలుగుతూ ఉంటుంది కదండి. అలాగే మానవ రక్ష చరిత్ర సంఘటన అనేటువంటి ఒక కథ విని వెళ్ళిపోయే ప్రేక్షకులు కాదు నువ్వు నేను. ఈ త్రిత్వైక సర్వేశ్వరుని పండగని ఆడుతున్న ప్రియులారా మనకి ఈరోజు దేవుడిచ్చిన బాధ్యత ఏంటంటే నువ్వు ఈ త్రిత్వైక దేవుని రక్ష చరిత్ర సంఘటనలో పాల్గొంటున్నావా? నీకేమైనా భాగం ఉందా? నీకేమైనా రోల్ ఉందా? లేదా ఈ చేతులు కట్టుకుని చూసి నిలబడే ప్రేక్షకులుగా ఉన్నావా నీవు? ఈ ప్రేక్షకులుగా దేవుడు నన్ను పిలవలేదు, మనల్ని పిలవలేదు. కానీ మనల్ని దానిలో భాగస్వామిగా చేయటానికి ప్రియులారా దేవుడు ఒక రహస్యం, ఒక చిట్క మనకిచ్చి ఉన్నాడు. ఈ రహస్యం కూడా తెలుసుకుంటాం. అదేంటి ఈ రహస్యం తెలుసుకుంటే నువ్వు కూడా ఆ త్రిత్వగ దేవునిలో భాగస్వామిగా అవుతావు. అంటే ఆయన ఎక్కడో దూరంగా నివసించి ఒక దేవుడు కాదు, ఆయన ఎక్కడో ఒక ఫిలాసఫికల్ కాన్సెప్ట్ కాదు, ఏదో ఎక్కడో నిలబెట్టి నేను ఇక్కడ ఈ వేరే కొంతమంది అన్యులు పోయి ఇలా దేవుడిని దండం పెట్టిపోయే ఒక దేవుడు కాదు మనది. మన దేవుని కాన్సెప్ట్ ఏంటంటే ప్రియులారా రక్ష చరిత్ర సంఘటన ప్రారంభించిన దేవుడు నిన్ను కూడా అందులో భాగస్వామిగా చేర్చాలనుకుంటున్నాడు. నీకు కూడా దేవుడు అనుభవం కలగాలి. అది వాస్తవమైనటువంటి ఈ రక్షా చరిత్ర సంఘటనలో నీవు నేను భాగస్థులుగా మారటం. అంటే ఎలా భాగస్థులుగా మారతాం? ఈ రహస్యం తెలుసుకుంటే ప్రియులారా ఈ త్రిత్వగ దేవుడు నీలోకి దిగి వస్తాడు, నీ గుంటలో నివసిస్తాడు, నీ యందు ఉంటాడు. నీవు ఆయన యందు, ఆయన నీ యందు కలిసి ఉన్న ఒక రహస్యం. యోహాను సువార్త తీసుకుంటామా? 14వ అధ్యాయంలో 15వ వచనం. యోహాను సువార్త 14వ అధ్యాయము 15వ వచనం మొదలుపెట్టారా. ఈ త్రిత్వగ దేవునితో నీవు నేను ఏకమై ఆ రహస్యాన్ని అర్థం చేసుకుంటూ రక్షణ చరిత్ర సంఘటనలో భాగస్థులై మారే రహస్యం. ఎస్, చదువుతామా 15వ వచనం? మీరు నన్ను ప్రేమించినచో నా ఆజ్ఞలను పాటింతురు. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ముందుకు నేను తండ్రిని ప్రార్థింతును, మీతో ఎల్లప్పుడూ ఉండుటకు మరొక ఆదరణకర్తను ఆయన మీకు అనుగ్రహించును. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 రెండవదిగా నేను 3-4 వాక్యాలు చదివించిన తర్వాత నేను దానికి అర్థం చెప్తాను మీకు. మీరు నన్ను ప్రేమించినచో
నా ఆజ్ఞలు మీరు పాటించురు. ఇది మొదటిది. రెండవది 20 వచనం. ఇదన్నీ అదే అధ్యాయంలో ఉంటుంది. 20 వచనం. నేను నా తండ్రి యందును మీరు నా యందును నేను మీ యందును ఉన్నామని ఆ దినమున మీరు గ్రహించురు. ప్రియులారా, ఒక రహస్యం మళ్ళా విందామా? నేను నా తండ్రి యందును. నేను నా తండ్రి యందును అంటే యేసు క్రీస్తు తండ్రి యందు ఉన్నారని. ఒకటి, మీరు నా యందును. మీరు నా యందును ఎవరు? నువ్వు నేను యేసు క్రీస్తునందు ఉన్నామని. రెండవది, నేను మీ యందును ఉన్నామని. నేను మీ యందును ఉన్నామని, ఆయన మన యందు ఉన్నామని. వన్ డే, ఒక రోజు నువ్వు తెలుసుకుంటావంట. ఇది నంబర్ టూ. నంబర్ త్రీ, 21వ వచనం. నా ఆజ్ఞలను స్వీకరించి పాటించువాడు నన్ను ప్రేమించువాడు. నా ఆజ్ఞలను స్వీకరించి పాటించువాడు నన్ను ప్రేమించువాడు. నన్ను ప్రేమించువాడు నా తండ్రి వలన ప్రేమింపబడును. నన్ను ఎవరైతే ప్రేమిస్తారో వారిని ఎవరు ప్రేమిస్తారు? తండ్రి కూడా ప్రేమిస్తారు. నేను వారిని ప్రేమించి, నేను వారిని ప్రేమించి వానికి నన్ను తెలియపరచుకుందును. వానికి నన్ను తెలియపరచుకుంటాను. ప్రియులారా, 23వ వచనం. అందుకు యేసు ఇట్లు సమాధానమిచ్చెను, నన్ను ప్రేమించువాడు నా మాటను పాటించును, అప్పుడు నా తండ్రి వాణ్ణి ప్రేమించును, మేము వాని యొద్దకు వచ్చి వానితో నివాసముందుము. వానితో నివాసముండుము. ప్రియులారా, ఇక్కడ ఒక ట్రయాంగిల్ రిలేషన్షిప్ ఉంటుంది. అంటే మూడు కోణాల రిలేషన్షిప్. ఇది ఏంటి మూడు కోణాలు? ఏంటి ట్రయాంగిల్ రిలేషన్షిప్ అంటే, యేసుక్రీస్తు ఏమంటున్నాడు? మీరు నన్ను ప్రేమించునొచ్చు, నేను చెప్పే మాటలు మీరు పాటిస్తారు. ప్రియులారా, మీరంటారే మా మమ్మీ అంటే నాకు ప్రాణం, మా నాన్న అంటే మాకు ఇష్టం అంటారు. ప్రియులారా, ఈ మమ్మీ మీద, నా నాన్న మీద, డాడీ మీద నీకు ప్రేమ ఉందంటే ఈ ప్రేమ కేవలం నోటి మాటల్లో చెప్పే ప్రేమ కాదే. నీకు నిజంగా మీ అమ్మ మీద ప్రేమ ఉంటే, నిజంగా మీకు నీ నాన్న మీద ప్రేమ ఉంటే. ప్రియులారా, తెలుగులో ఒక సామెత ఉందండి, పువ్వు వికసించకపోతే పువ్వు పువ్వు కాదు, పాట పాడకపోతే పాట పాట కాదు, ప్రేమ చూపించకపోతే ప్రేమ ప్రేమ కాదంటారు. నీవు ప్రేమిస్తూ ఉన్నావంటే, మీ డాడీ అంటే నీకు ఇష్టం అంటే, మీ అమ్మ అంటే నీకు ప్రేమ అంటే, ప్రియులారా, నోటితో ఐ లవ్ యూ డాడీ, ఐ లవ్ యూ మమ్మా, ఇది ప్రేమ కాదు, స్టైలే. ప్రేమ అంటే ఏంటి? మీ మమ్మీ చెప్పింది నీవు చేస్తే, మీ డాడీ చెప్పినట్లు చేస్తే ఆ ప్రేమలో ప్రేమ ఉంది, ఆ మాటకి అర్థం ఉంది. ప్రియులారా, ఇష్టమున్న దగ్గర కష్టం ఉండదంటారు. ఇష్టముంటే కష్టము లేదు. అంటే మీ అమ్మ అంటే నీకు ప్రేమ ఉంటే, డాడీ అంటే ప్రేమ ఉంటే, ఒకవేళ నీకు కష్టం కలిగిన కొన్ని పనులు మీ అమ్మ నాన్న చెప్పినా ఆ పని నీకు ఇష్టం లేకపోయినా, అమ్మంటే నాన్నంటే నీకు ఇష్టం ఉంది కాబట్టి కష్టం కలిగిన పని అయినా ఇష్టపడి నీవు చేస్తావో. వింటున్నారా? పని అంత మంచిది కాదు, ఈ క్రియ కొంచెం కష్టం కలిగినదే, నో ప్రాబ్లం. ఎవరు చెప్పారు చేయమని? అమ్మ చెప్పింది, నాన్న చెప్పాడు. నాకు వాళ్ళ మీద ప్రేమ ఉంది కాబట్టి కొంచెం కష్టం కలిగిన పని అయినా అమ్మ చెప్పింది కాబట్టి చేస్తా, ఎందుకు నాకు అమ్మ అంటే ఇష్టం. కొద్దిగా కష్టం కలిగిన పని అయినా, ఇబ్బందులు ఉన్నా చేస్తా, ఎందుకు మా నాన్న చెప్పాడు, మా నాన్న నాకు ఇష్టం కాబట్టి చేస్తాం. ఇది నిజమైన వాస్తవమైన ప్రేమ. స్టైలిష్గా ఐ లవ్ యూ డాడీ, ఐ లవ్ యూ అమ్మ అంటే ఇదన్నీ అర్ధరహితమైన పిచ్చి మాటలే. అర్థం చేసుకో, ప్రేమ ఉంటే ప్రేమ క్రియలలో చూపించాలి, స్టైల్ కాదు. అలాగే యేసుక్రీస్తు చెప్పాడు, మీరు నన్ను ప్రేమించునచో నేను చెప్పిన మాటలు మీరు పాటిస్తారు.
యేసు ప్రభువ అని ప్రార్థన చేస్తారే, చప్పట్లు కొడతారే, అన్ని చేస్తావు. ప్రియులారా, పౌలు గారు అంటున్నారు క్రియ లేని విశ్వాసం నిర్జీవమైనదే అంటున్నాడు. అంటే నీ ప్రేమ, నీ ప్రార్థన, నీ భక్తి, నీ విశ్వాస క్రియలన్నీ క్రియలలో కనపడకపోతే నీ విశ్వాసం అర్ధరహితమైనదే. అందువలన నీకు దేవుడు అంటే ఇష్టమైతే, యేసుక్రీస్తుని ఇష్టమైతే, ఆయన చెప్పినటువంటి ఈ బైబిల్లో ఉన్నటువంటి మీరు నా ఆజ్ఞలను పాటించినచో మీరు నన్ను ప్రేమించే వాళ్ళవుతారు. ఇది ఒక్కటి రహస్యం. రెండోది ఏంటి? నన్ను ప్రేమించిన వారిని నా తండ్రి ప్రేమిస్తాడు. చదువుతో వినండి, మ్యాథమెటిక్స్. నన్ను మీరు ప్రేమిస్తే, నా ఆజ్ఞలను మీరు పాటిస్తే, నెక్స్ట్ ఏమవుతుంది? నా తండ్రి నన్ను ప్రేమించే వాళ్ళని ప్రేమిస్తాడు. ప్రియులారా, ఒక రిలేషన్షిప్ ఏర్పడుతూ ఉంది. నన్ను ప్రేమించే వారిని నా తండ్రి కూడా ప్రేమిస్తాడు. ఎందుకు? నేను నా తండ్రి ఇద్దరు కాదు, ఒకటి. మీ నాన్నకి ఎవరైనా ఫ్రెండ్స్ ఉంటే, మీ అమ్మకి ఎవరైనా ఫ్రెండ్స్ ఉంటే, తప్పకుండా నువ్వు కూడా వాళ్ళకి దగ్గర అవుతారు. నువ్వు కూడా వాళ్ళ ఇంటికి వెళ్తారు, వాళ్ళు నీ ఇంటికి వస్తారు, వాళ్ళతో స్నేహం చేస్తారు, మీ ఫ్యామిలీలో వారు కలిసిపోతారు. ఎందుకు? ఆయన మా నాన్న ఫ్రెండు, వెరీ గుడ్. ఈమె మా మమ్మీ ఫ్రెండు. గమనించండి, ఫ్రెండ్షిప్ ఎలా సంబంధాలను దగ్గరకు చేరుస్తూ ఉంటుంది. ఇందులో రహస్యం ఏంటి? యేసు క్రీస్తుని నువ్వు ప్రేమిస్తే, యేసుక్రీస్తు వాక్యాన్ని నువ్వు ప్రేమిస్తే, నెక్స్ట్ ఏంటండి? వెంటనే ఎవరు వస్తారు? తండ్రి వస్తాడు. ఎందుకు? నువ్వు ఆ తండ్రి కుమారుడైన యేసుక్రీస్తుని ప్రేమిస్తూ ఉన్నావు కాబట్టి. తండ్రి వెంటనే వస్తాడు. ఎందుకు? నా కుమారుడైన యేసుక్రీస్తు వాక్యాన్ని నువ్వు ప్రేమిస్తూ ఉన్నావు కాబట్టి. అప్పుడు ఇద్దరు ఒకటయ్యారు. ఎందుకు ఒకటయ్యారు? యోహాను 1:1, అదిలో వాక్ ఉండెను, ఆ వాక్ దేవుడి వద్ద ఉండెను, ఆ వాక్ మానవుడై అవతరించెను. ఆ వాక్ ఎవరు? యేసుక్రీస్తు. అందువలన ఈ ఒక ప్రేమలో ఇద్దరు కలిశారు. వెరీ గుడ్. తండ్రి అయ్యాడు, కుమారుడయ్యాడు, మూడోదెవరు? ఆత్మదేవుడు. మేము వచ్చి ఏం చేస్తారు? తండ్రి నిన్ను ప్రేమించినప్పుడు మేము వచ్చి వాని యందు నివసిస్తాం. అనగా ఆ ట్రయాంగులర్ రిలేషన్షిప్ అయినటువంటి తండ్రి, కుమార, పవిత్ర దేవుని యొక్క ట్రయాంగులర్ రిలేషన్షిప్. ప్రియులారా, ఎవడైనా ఆత్మను ప్రేమించినా సరే, ఎవడైనా యేసుక్రీస్తును ప్రేమించినా సరే, ఎవడైనా తండ్రిని ప్రేమించినా సరే, ఎవరైనా ఒక్కరిని ప్రేమిస్తే చాలు, ఇద్దరి ప్రేమ మీకు దగ్గరవుతాయి. ఎందుకు? ముగ్గురు ఒకే దేవుడు కాబట్టి. ప్రభు అంటున్నాడు, మేము వచ్చి వాని యందు నివాసం ఉంటాం. మళ్ళా వింటామా 23వ వచనం? చాలా బాగుంది ఇది. 23వ వచనం, అందుకు యేసు ఇట్లు సమాధానం ఇచ్చెను, నన్ను ప్రేమించువాడు నా మాటను పాటించును, అప్పుడు నా తండ్రి వానిని ప్రేమించి మేము వాని యొద్దకు వచ్చి వానితో నివాసముందుము. మేము వాని యొద్దకు వచ్చి వానిలో నివాసముందుము. వావ్, ఎంత బాగుందండి ఈ ట్రినిటేరియన్ ట్రయాంగులర్ మూడు కోణాల సంబంధము. ఎక్కడో మనకి అన్యమైనటువంటిది కాదు, ఇది ఎక్సిస్టెన్షియల్ రియాలిటీ ఎక్స్పీరియన్స్. ప్రతిరోజు కేవలం ఈ వాక్యాన్ని ప్రేమిస్తే చాలు, నువ్వు ఈ వాక్యాన్ని పాటిస్తే చాలు, నువ్వు యేసు క్రీస్తుని ప్రేమిస్తే చాలు, నువ్వు మరి ఏం చేశాకర్లా. యేసు క్రీస్తుని ప్రేమించావా, వాక్యాన్ని పాటిస్తూ ఉన్నావా, వెంటనే కనెక్షన్ తండ్రి దేవునితో ఏర్పడుతుంటుంది, ఆత్మదేవునితో ఏర్పడుతుంటుంది. మేము వచ్చి వాని యందు నివాసం ఏర్పరచుకుంటాం. ఆ ముగ్గురు త్రైత్వైక దేవుడు, ముగ్గురు వ్యక్తులు
సజీవుడుగా నీ హృదయములో నీ గుంటలో వేంచేసి వచ్చి నీలో నివసించి ఉండిపోతున్నట్టుండి ఒక దేవుని సంకల్పం. అహం బ్రహ్మాస్మి అంటారు ఇండియన్ ఫిలాసఫీలో. అహం బ్రహ్మాస్మి, ఆ దేవుని సంకల్పం నా లోపల ఉంటుంది. గుంటలో నివసించు దేవుడు. నా హృదయం తెరిచాను నీ కోసమే ప్రభు, నీ మందిరం కావాలి నామది ఎల్లప్పుడు, నీ మందిరం నీ సన్నిధి కావాలి నామది ఎల్లప్పుడు. నా హృదయం తెరిచాను. దేవుని సంకల్పం వ్యక్తిగత అనుభవంగా మారాలి. నీ దేవుడు గుడిలో ఒక చిన్న పెట్టెలో తాళమేసి పెట్టుకున్న దివస ప్రసాదం మాత్రం కాదు. నీ దేవుడి సంకల్పం కేవలం పెట్టినట్టు ఒక చిన్న విగ్రహములో కాని ఒక సురూపములో కాని దాచిపెట్టేది కాదు. యేసుక్రీస్తు సమరయ శిష్యులతో మాట్లాడినప్పుడు చెప్పాడు యోహాను 4:24లో, దేవుడు ఆత్మస్వరూపి, దేవుణ్ణి ఆరాధించువాడు నిజంగా ఆత్మయందు సత్యమందు దేవుణ్ణి ఆరాధించాలి. ఆ ఆత్మైన దేవుడు, సత్యమైన దేవుడు నీ గుంటలో నివాసం చేయువాడు. ఈ త్రైత్విక ట్రయాంగులర్ మూడు కోణాల రిలేషన్షిప్లో నిన్ను కూడా కలుపాలని ఆశిస్తున్న ఒక దేవుడు, నీవు కూడా వాళ్ళలో కలిసిపోవాలని కోరుకున్న దేవుడు, నిన్ను కూడా ఆ రక్ష చరిత్ర సంఘటనలో భాగస్థులుగా మార్చాలని తాపత్రయపడుతున్న ఒక దేవుడు, నీకోసం ఎదురు చూస్తున్న ఒక దేవుడు, ఆ ప్రేమ సంబంధాన్ని పెంచుకోవటానికి. ప్రియ సహోదరి, ప్రియ సహోదరా, మన క్రైస్తవత్వములో వేరే ఏ మతానికి లేనటువంటి ఒక గొప్పతనం ఇది. వేరే మతాలలో మనుషులు దేవుణ్ణి వెతక్కుండా వెళ్తారు, కానీ మన దేవుడు మనిషిని వెతక్కుండా వస్తాడు. ఈశ్వర్ మనిషికి తలాశమే. ఇది మన దేవుని యొక్క గొప్పతనం. వేరే మతాల్లో వెతక్కుండా వెళ్ళాలి. దేవుడు ఎక్కడ ఉన్నాడు, దేవుడు ఎక్కడ ఉన్నాడు, అక్కడికి వెళ్ళాలి. మన దేవుని సంకల్పం ఏంటంటే నిన్ను వెతక్కుంటూ నీ దగ్గరకు వచ్చి నీ గుండెలో నీ హృదయంలో నివాసం ఏర్పరచుకుని నిన్ను కూడా ఆ త్రైత్వైక సంబంధములో రిలేషన్షిప్లో కలిపి ఏకమవ్వాలని కోరుకున్నటువంటి ఒక దేవుడు. ఆయన ఎక్కడ ఉన్నాడు, ఇక్కడ ఉన్నాడు. అందుకే పౌలుగా చెప్తున్నాడు, నీ హృదయం నీ శరీరం దేవుని పరిశుద్ధాత్మకు ఆలయం అంటే, ప్రియులారా, నీలో ఆ తండ్రి దేవుడు యేసుక్రీస్తు ఆత్మదేవుడు నివాసం చేస్తున్నాడు కాబట్టి నీ శరీరం ఒక ఆలయముగా మారుతూ ఉంది. ఇక్కడ ఇంకొక చిన్న ఒక అంశం కూడా చెప్పి ముగిస్తూ ఉన్నాం. అదేంటి ప్రియులారా, దేవాలయములో చర్చిలలో అతి పరిశుద్ధమైన ప్రధానమైనటువంటి స్థలం ఏది? దివ్య సప్రసాద మందసం. రైట్, శ్రద్ధతో వినండి, శ్రద్ధతో వినండి, ఎందుకంటే మీ శ్రద్ధ ఇక్కడ కావాలి. ఒక చర్చిలో ఒక గుడిలో ఏది ముఖ్యమైన స్థలం? నువ్వు ఎక్కడికి వెళ్ళి మోకరిస్తావు, నువ్వు ఎక్కడికి వెళ్ళి ప్రే చేస్తావు,
దేని ముందు మోకరిస్తావు? దివ్యస ప్రసాద మందస్సం ఎక్కడ ఉందో, ఆ దివ్యస ప్రసాద పెట్ట ఎక్కడ ఉందో, ఆ ద మందస్సం ముందు నువ్వు మోకరిస్తావు. నీకేం కనిపిస్తుంది? ఒక పెట్ట కనిపిస్తుంది. ఆ పెట్ట లోపల ఏముంది? దివ్య సప్రసాదం ఉంది. ఓకే, వెరీ గుడ్. ఆ సప్రసాదం ముందు, ఆ పెట్టె ముందు, ఆ సాంక్చురీ ముందు మోకరిస్తావు, సాష్టాంగం పడి ఆరాధిస్తావు, చేతు పైకెత్తి ప్రే చేస్తావు, అన్ని చేస్తావు. వెరీ గుడ్. నెంబర్ టూ, ఒక పరిశుద్ధ బలిభోజులు నువ్వు పాల్గొన్నప్పుడు ఏం జరుగుతుంది? ఆ మందస్సంలో ఉన్న యేసుక్రీస్తు యొక్క శరీరము, రక్తము, ఆ దివ్య సప్రసాదము నువ్వేం చేస్తున్నావు? ఆమేన్ అంటూ విశ్వాసముతో, భక్తితో నీవు లోపలికి స్వీకరిస్తూ ఉన్నావు. ఆ మందస్సులో ఉన్న దేవుడు ఇప్పుడు ఎక్కడికి వచ్చాడు? నీ గుండెలో, నీ హృదయంలో, నీలో నివాసం ఉండటానికి వచ్చాడు. నేను ఇందాక చెప్పినట్లు యోహాను 14:23, నీలో నివాసం చేయటానికి వచ్చాడు. అందువలన ఒక పరిశుద్ధ బలిలో పాల్గొని దివ్య సప్రసాదం స్వీకరించి నువ్వు ఇంటికి వెళ్తున్నప్పుడు నువ్వు ఎవడవో? ఒక దివ్య సప్రసాద మందసం. ఆ పెట్టెలో పెట్టి తలిపేసినటువంటి ఒక మందసం మాత్రం కాదు, ఆ లోపల ఉన్న దేవుడు నీలోకి వచ్చేసాడు. నీలో ఉన్నాడు కాబట్టి పరిశుద్ధమైనటువంటి మనస్సులతోనూ, నిర్మలమైన హృదయంతోనూ పరిశుద్ధ బలిపూజలో పాల్గొని సప్రసాదం స్వీకరించి ఇంటికి వెళ్తున్న నువ్వు ఒక దివ్య సప్రసాద మందస్సంగా మారుతున్నావు. ఆ దేవుని సన్నిధిని నువ్వు మోసుకుంటూ తిరుగుతూ ఉన్నావు. యు బికమ్ ద బాడీ ఆఫ్ జీసస్. అందుకే నీ శరీరం పవిత్రమైనది. అందుకే పడుగరు అన్నాడు, నీకు తెలవదా నీ శరీరం దేవుని ఆలయమని? నువ్వు ఒక ఆలయమే. నీ లోపల ఆ దేవుడు నివసిస్తున్నాడు. అందుకే ఒక కత్తోలిక బిడ్డ అంటే, ఒక క్రైస్తవుడంటే ప్రియబిళ్ళారా, ఎందుకు మన శరీరాన్ని, మనస్సును మనం పరిశుద్ధంగా ఉంచుకోవాలంటే, పాప మచ్చలు లేకుండా, పాప మరక లేకుండా పరిశుద్ధతలో మనం జీవించాలంటే, ఇందుకే. నీలో ఎవరున్నాడు? సర్వశక్తివంతుడైన, పరిశుద్ధుడైన దేవుడు నీలో ఉన్నాడు. ఈ రహస్యం చాలా మందికి తెలియదు. ఇది మింగాలి, వెళ్ళాలి. నేను చెప్పాను కదా ఇది అదరుడే, తమ్ముడు తమ్ముడే, పేకాటే పేకాటే. చర్చికి వెళ్తే పూజలు ఉన్నాయి, ప్రార్థనలు ఉన్నాయి, జపమాలు ఉన్నాయి, నొవేనలు ఉన్నాయి, అంతే. బయటకు వస్తే నా సంగతి వేరు. ఇది కాదు క్రైస్తవత్వం, ఇది కాదు త్రైత్విక దేవుని సంకల్పం. నీ మాటల యందు, క్రియల యందు ఎందుకు పరిశుద్ధుడుగా ఉంటారంటే, నీ లోపల ఆయన ఉన్నాడు. ఈ కాన్సెప్ట్ నీకు రావాలి, ఈ జ్ఞానం నీకుండాలి, ఈ తెలివి నీకుండాలి. అందుకే ఒక క్రైస్తవుడు జ్ఞానస్నానము ద్వారా, సప్రసాదం ద్వారా పొందిన యేసుక్రీస్తు సన్నిధిమును పొందుకోవటానికి, అది అనుభవించటానికి నీవు పాపము లేకుండా, పాప మచ్చ లేకుండా ఆ పరిశుద్ధత యందు నీవు జీవించవలసినటువంటి ఆ కార్యము ఎంతో అవసరం. అంతే మాత్రం కాదు, నీ శరీరములో, నీ లోపల ఆ దివ్య ప్రసాదం ఉంది కాబట్టి, యేసుక్రీస్తు ఉంది కాబట్టి, పరిశుద్ధపరచబడినటువంటి ఒక శరీరం, బాడీ నీకుంది. వెరీ గుడ్. ఈ బాడీని, ఈ మందస్సాన్ని నువ్వెక్కడ పోయి పెడతావు? ఆ బాడీని పెట్టే స్థలమైన ఇల్లు. వినండి, నా లోపల ఎవరున్నారు? యేసుక్రీస్తు ఉన్నాడు, త్రిత్వ దేవుడు ఉన్నాడు. ఆ దేవుని మోస్తున్నటువంటి నా ఆలయం, ఈ శరీరం పరిశుద్ధంగా ఉండాలి. వెరీ గుడ్. ఈ మందస్సం అంటే అక్కడ సప్రసాద మందస్సం, నెంబర్ వన్. రెండవది, సెకండ్ మందస్సం నా బాడీ. ఇంకొక మందస్సం ఉంది,
ఆ మందస్సమే నీ ఇల్లు. ఎందుకు? ఈ మందస్సాన్ని, ఈ శరీరాన్ని, ఈ బాడీని, ఆ దేవుని ప్రసన్నతను నువ్వు మోసుకుని ఎక్కడికి వెళ్తున్నావు ప్రియులారా? నీవు ఎక్కువ సమయం గడిపే స్థలం నీ ఇల్లే. గమనించండి, నీవు నీ జీవితంలో ఎక్కువ టైం నీవు గడిపే స్థలం నీ ఇల్లే. పక్కండి వాడ ఇంట్లో కాదు, ఆఫీసులో కాదు, మార్కెట్లో బజారులో కాదు, నీవు ఎక్కువగా టైం నీవు గడిపే స్థలం ఎక్కడంటే అది నువ్వు ఇల్లే. అక్కడ నువ్వు తింటావు, నువ్వు పడుకుంటావు, ప్రే చేస్తావు, నీ కార్యాలన్నీ చేస్తావు. నువ్వు మూడవ రెండవ మందస్సంగా మారుతున్నావు కాబట్టి ఆ మందస్సాన్ని పెట్టుకున్న స్థలమే నీ ఇల్లు. రోమన్ క్యాథలిక్ చర్చ్లో ఎందుకు కొత్తగా ఒక ఇంట్లో నీవు ఇల్లు మారినప్పుడు, కొత్త ఇంటికి నీవు వెళ్ళినప్పుడు గృహప్రవేశం ఎందుకు పెట్టాలి, ఎందుకు ఆ ఇంటిని ఆశీర్వదించాలి, ఎందుకు గురువుని ఇంట్లో పిలిపాలి, ఆ ఇంటిని ఎందుకు ఆశీర్వదించాలని ప్రియపడ్డారా? రెండవ మందస్సమైన నీ శరీరాన్ని, రెండవ మందస్సమైన నీ యొక్క ఆ వ్యక్తిత్వాన్ని నీవు ఆ ఇంట్లో పెడుతున్నావు కాబట్టి ఆ ఇల్లు పరిశుద్ధంగా ఉండాలి. ఆ ఇల్లు పరిశుద్ధంగా ఉండాలి. గురువులు వచ్చి ఆ క్రొత్తగా నీవు మారుతున్నటువంటి ఇంటిని ఆశీర్వదించి అక్కడ పరిశుద్ధ బలిభోజ సమర్పించి తీర్థజలం చల్లించి తండ్రి కుమార పవిత్రాత్మ దేవునికి ఆ ఇంటిని అంకితం చేసి పవిత్రతతో కూడిన స్థలముగా దాన్ని మార్చి గురువులు వెళ్ళిపోతారు. ఆ ఇంటి యజమాని బాధ్యత, ఆ ఇంటి యజమానురాల బాధ్యత, ప్రతి భార్య భర్త పిల్లల బాధ్యత, మరి ముఖ్యంగా ఆ ఇంట్లో ఎవరెవరైతే ఉంటారో వాళ్ళందరి బాధ్యత ఏంటి? ఆ మూడవ మందస్సమైనటువంటి ఆ ఇంటిలో పాపమచ్చు లేకుండా, పాప మరక్క లేకుండా ఆ ఇంటిని మూడవ మందస్సంగా పెట్టుకోవాలి. మొదటి మందస్సం గుడిలో ఉన్న దివ్య సప్రసాద మందస్సం, రెండో మందస్సం నీ బాడీ, మూడో మందస్సం నీ ఇల్లు. ఒక చిన్న ప్రశ్న, ఎంతమందికి బుద్ధి ఉందండి? ఎంతమందికి జ్ఞానం ఉందండి? ఎంతమందికి తెలివి ఉందండి? నీ ఇల్లు ఒక మందస్సమని, ఆ మందస్సాన్ని పరిశుద్ధంగా ఉంచుకోవాలని, ఆ ఇంట్లో ఒక పాప మచ్చ, పాప మరక్క పడకూడదని ఎంతమందికి బుద్ధి వస్తుందండి? ప్రియులారా, ఒక సంఘటన మీతో పంచుకుందాం. మా పెద్దన్నయ్యకి మీకు తెలుసు, ఆయన క్యాన్సర్ వచ్చి ఇప్పుడు ఆల్మోస్ట్ 8 సంవత్సరాలైనాయి. డాక్టర్లు అతను క్యాన్సర్ వచ్చి అది లాస్ట్ స్టేజ్ క్యాన్సర్, 6 నెలల్లో చచ్చిపోతాడని రాసి ఇచ్చినటువంటి ఒక బ్రతుకు మా అన్నయ్యది. అంటే డాక్టర్ రాసి ఇచ్చిన డేట్ ఎన్ని? 6 నెలల్లో చచ్చిపోతాడు, ఆయనకి ఏం కావాలన్నా పెట్టేసేయి అని వదిలేసిన, చేతులు ఎత్తినట్టు కేసు అయ్యి మా పెద్దన్నయ్య. ఆయన చాలా భక్తిపరుడు, చాలా ప్రార్థన చేస్తాడు, ఆయన చాలా మంచోడు. అంటే నా అన్నయ్య కాబట్టి తమ్ముడు పెద్దగా మెచ్చుకోవట్లేదు, ఆయన నిజంగా మంచోడే. దేవుని కృప వలన, ఆయన ప్రార్థన వలన, మా అందరి ప్రార్థన వలన ప్రియులారా, ఆయన 8 సంవత్సరాలు దాటాడు. 6 మంత్స్ అక్కడ, దేవుడు 8 సంవత్సరాలు అక్కడ. ఓకే, ఈయన ఓకే, ఈయన ఈయన చిన్న కుమారుడికి పెళ్ళి వచ్చింది. ఈ చిన్న కుమారుడు పని ఏంటంటే, ఆయన ఒక పెద్ద రియల్ ఎస్టేట్ బిజినెస్ మ్యాన్, పెద్ద రియల్ ఎస్టేట్ బిజినెస్ మ్యాన్. చాలామంది రాజకీయ నాయకులు, ఫిల్మ్ స్టార్లు, ఇటువంటి పెద్ద పెద్ద వాళ్ళతో ఆయనకి పెద్ద సంబంధం. ఈయన పెళ్ళి, ఈ పెళ్ళి దగ్గరికి వచ్చినప్పుడు ఈయన
మా అన్నయ్య దగ్గరికి వచ్చి, నానా, అంటే వాడికి నాన్న ఎవరు? మా పెద్దన్న. నానా, ఈ రాజకీయ నాయకులందరూ వస్తున్నారు, ఫిల్మ్ స్టార్లు వస్తున్నారు, ప్రియులరా. అప్పుడు నానా, వీళ్ళందరి ఇంటికి వచ్చినప్పుడు వాళ్ళని ఒట్టు చేతుతో పంపిస్తే బాగోదు. ఎంత డబ్బులు ఇచ్చినా, ఏ గిఫ్ట్ ఇచ్చినా వాళ్ళకి అదేం పెద్ద లెక్క కాదు. వాళ్ళ ఇంటికి వస్తే ఏం కావాలంటే ఒక్క పెగ్ మందు పోస్తే వాళ్ళు హ్యాపీగా వెళ్తారు నానా అని అడిగాడు. చూడండి, ఎందుకంటే ఆయన స్టేటస్, ఆయన స్టాండర్డ్ అలా ఉంది. వీళ్ళు వచ్చినప్పుడు నా పెళ్ళి కదా, వాళ్ళకి ఒక్క పెగ్ మంత్ పోస్తే హ్యాపీగా వెళ్తాను నానా, పెళ్ళి బ్రహ్మాండంగా ఉంటుంది, ఎందుకంటే వీళ్ళందరూ వస్తున్నారు. మా అన్నయ్య ఓర్పుతో సహనముతో చిన్న కుమారుడు చెప్పే మాటలన్నీ విన్నాడు. చివరికి ఒక్క మాట అన్నాడు, నాకు ఆ మాట నచ్చింది. ఎరా, ఈ ఇల్లు మా తాత ముత్తాతలు మొదలుకొని, మా అమ్మ నాన్న మొదలుకొని, ప్రార్థన వలన, సహనం వలన, పరిశుద్ధమైన జీవితం వలన ఆశీర్వదించబడినటువంటి పవిత్ర స్థలం. ఇది ఒక్క దేవాలయం. ఈ ఇంట్లో ఒక్క చుక్కు మందు తీసుకురావటానికి కానీ, ఒక్క చుక్క మందు ఈ ఇంట్లో పోయటానికి కానీ వీలు లేదు. ఒకవేళ మందు పోయాలనుకున్నావా, నీ పెళ్ళి తీసుకొని పెట్టుకో ఎక్కడైనా బయట, మా ఇంట్లో కాదు. ఒకే ఒక మాట, నీ పెళ్ళికి మందు వెళ్ళాలనుకున్నావా, పోసుకో, ఎక్కడైనా పోయి చేసుకో. ఈ ఇంట్లో మాత్రం నీ పెళ్ళి జరగాలంటే అది దేవుని బిడ్డల పెళ్ళిలాగా ఈ ఇంటికి ఉన్న పవిత్రత కోల్పోకుండా, ఈ ఇంటిలో దేవుని యొక్క బిడ్డలు చేసిన ప్రార్థన, ఉపవాసము, దేవుని కార్యముల వలన ఆశీర్వదించబడినటువంటి ఈ పవిత్రత కోల్పోవటానికి వీలులేదు. ఒకే ఒక మాట, కథం బ్రహ్మాండంగా పెళ్ళి ఇంట్లో జరిగింది, ఒక్క చుక్క మందు ఆ రోడ్డు దాటి మా ఇంటికి రాలేదు. కింద రోడ్ ఉందండి, మా ఇల్లు కొద్దిగా పైన ఉంది పెద్దగా. అయితే ఆ రోడ్డు దాటి ఒక్క చుక్క మందు మా ఇంటికి రానియలేదు మా అన్నయ్య. ఆ చెప్పిన మాట ఇది, నేను అక్కడ ఉన్నానప్పుడు, గురువులు ఇంటికి వచ్చి ఆశీర్వదించిన స్థలం ఇది, మా అమ్మ నాన్న మొదలుకొని మోకరించి ప్రే చేసిన స్థలం ఇది, దేవుని ఆశీర్వాదం నింపబడిన స్థలం ఇది. ఆ స్థలం మందు వలన అపవిత్రముగా కళంకపరకూడదు. చూడండి, ఆయనకున్న దైవభక్తి, దైవవిశ్వాసం, ఆయన ఖచ్చితంగా తన ఇంటిని మూడవ మందస్సంగా కాపాడుతున్నాడు. కాబట్టి 8 సంవత్సరాలు దాటాయి, తన ఇంటిని మూడవ సప్రసాద మందస్సంగా కాపాడుతున్నాడు. కాబట్టే డాక్టర్ రాసి ఇచ్చి చేతెత్తిన కేసే ఎప్పుడు 8 సంవత్సరాల క్రితం చచ్చిపోతాడని, మంది ఇంకా లేదు, ఆయనకి ఏమైనా పెట్టేసేసే, ఏమైనా తినని, 6 నెలల్లో చచ్చిపోతాడని రాసి ఇచ్చినటువంటి కేసు దేవుడు 8 సంవత్సరాలుగా పొడిగించి, ఇప్పుడు కూడా మీరు మీ ఇంటికి వచ్చి మా అన్నను చూడండి. ఆయన ఒక క్యాన్సర్ పేషెంట్ అని కూడా తెలవదు, చక్కగా బ్రహ్మాండంగా ఉంటున్నాడు, చూస్తే ఒక క్యాన్సర్ పేషెంట్ లాగానే కూడా లేదు. ప్రియులారా, ఇదే నీ శరీరాన్ని ఒక మందస్సముగా కానీ, మీ ఇంటిని మందస్సంగా కానీ కాపాడితే దేవుడు ఇచ్చు ఆశీర్వాదం. అందువలన నేను ముగిస్తున్నాను. తండ్రి కుమార పవిత్ర దేవుని యొక్క ఈ పండగ కొనియాడుతుండగా ఎప్పుడు మర్చిపోవద్దు,
ఆ దేవుడేదో ఉన్నతములో ఉన్నట్టు ఉండక దేవుడు కాదు, ఎక్కడో పరలోకములో ఉన్నటువంటి దేవుడు కాదు. తానే తనను తాను తగ్గించుకుని మన కోసం దిగి వచ్చి నీ గుండెలో నివసించి నిన్ను కాపాడి నడిపించే దేవుడు. గుడిలో ఉన్న సప్రసాద మందసం మొదటి మందసం నీవు, నీ శరీరం రెండో మందసం, నీ ఇల్లు మూడో మందసం. ఆ పవిత్రత కాపాడుకున్న ఒక స్త్రీ నువ్వైతే, ఆ పవిత్రత కాపాడుకున్న ఒక పురుషుడు నువ్వైతే, నీ ఇంట్లో ఆ పవిత్రత ఉంటే, బిడ్డలారా, త్రిత్వ దేవుడు నీ ఇంట్లో రోజు ఉన్నట్లు, నీకు దగ్గర ఉన్నట్లు నీకు అనిపిస్తుంది. ఒక నిమిషం ప్రార్థన చేసుకుందాం. మమ్మ సుధాకర్ నుంచి కాచి కాపాడిన ప్రభువా, మీ పరిశుద్ధ నామకు స్తోత్రం చెల్లిస్తూ ఉన్నాం. దేవా, ఆ త్రిత్విక దేవుని యొక్క గొప్ప మహోత్సవ నాడు ఈ పరిశుద్ధ బలిని ఆన్లైన్లో మేము పాల్గొంటూ ఉండగా, అర్పిస్తూ ఉండగా, ఇక్కడ పాల్గొన్న బిడ్డలందరినీ కూడా దీవించి ఆశీర్వదించండి ప్రభువా. ఆ తండ్రి దేవుడు, యేసుకృత పవిత్రాత్మ దేవుడు ముగ్గురు ప్రతి ఒక్కరి గుండెలో హృదయములో నివాసం ఏర్పరచుకున్న ఒక మందస్సముగా మారునుగాక. వారి ఇల్లు ఒక పవిత్రమైన దేవాలయముగా మారునుగాక. ఆ పవిత్రత యందు వారిని కాపాడి నడిపించమని యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములు అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. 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 మన విశ్వాస సంగ్రహము పరలోకమును భూలోకమును సృష్టించిన సర్వశక్తి గల ప్రతిగిన సర్వేశ్వరుని విశ్వసిస్తున్నాం. అతనికి ఏకసూత్రుడును మనేక నాదుడైన యేసు క్రీస్తుని విశ్వసిస్తున్నాం. ఇదడు పవిత్ర ఆత్మ వలన గర్భమై కన్యమని నుండి పుట్టెను. పాటుపడి శిలువ మీద కొట్టబడి మరణం పొంది సమాధిలో ఉంచబడెను. పాదాలు దిగి మూడవ నాడు చనిపోయిన వారు నుంచి లేచెను. పరలోకమునకు ఎక్కి సర్వశక్తి గల ప్రతియైన సర్వేశ్వరుని కుడి ప్రక్కన కూర్చుండి ఉన్నాడు. అక్కడి నుండి జీవించిన వాళ్లకును చనిపోయిన వాళ్లకును తీర్పు చేయుటకు వచ్చును. పవిత్రాత్మను విశ్వసిస్తున్నాం. పరిశుద్ధ కతోలిక సభను పునీతుల సంబంధ ప్రయోజనమును విశ్వసిస్తున్నాం. పాపముల మన్నింపును విశ్వసిస్తున్నాం. శరీరమిక ఉత్థానమును విశ్వసిస్తున్నాం. నిత్య జీవమును విశ్వసిస్తున్నాము. ఆమేన్. ప్రభులారా, అర్పణ సమయము. మీరు అర్పించవలసింది వేరే ఏదీ కాదు, మీ శరీరమే ఆ త్రిత్వ దేవునికి ఆలయముగా అర్పించుకొని మనం పరిశుద్ధ బలిలో పాల్గొందాం. హృదయపూర్వక అర్పణం ఇది ఆత్మీయ సమర్పణం. హృదయపూర్వక అర్పణం ఇది ఆత్మీయ సమర్పణం. త్రిత్వైక దేవునికి తనువు మనసు అంకితం. హృదయపూర్వక అర్పణం హృదయపూర్వకార్పణం ఇది ఆత్మీయ సమర్పణం. హావేలుని మనసు కలిగి అర్పింతుము కానుకలు, ఆవేలుని మనసు కలిగి అర్పింతును కానుకలు. అబ్రహాముని భక్తి కలిగి చెల్లింతును కృతజ్ఞతలు. అబ్రహాముని భక్తి కలిగి చెల్లింతును కృతజ్ఞతను. ఈ దివ్య పూజలో అర్పింతును.
పూజలో అర్పింతును నాదు హృదయం హృదయపూర్వక అర్పణం ఇది ఆత్మీయ సమర్పణం హృదయపూర్వక అర్పణం ఇది ఆత్మీయ సమర్పణం కానుక స్వీకరించిన నా దేవా పేదరాలి చిన్ని కానుక స్వీకరించిన నా దేవా దీనదాసుని ప్రేమ కానుక అందుకొనుమ నా ప్రభువ దీనదాసుని ప్రేమ కానుక అందుకొనుమ నా ప్రభువ ఈ దివ్య పూజలో అర్పింతును నాదు హృదయం ఈ దివ్య పూజలో అర్పింతును నాదు హృదయం హృదయపూర్వక అర్పణం ఇది ఆత్మీయ హృదయపూర్వక అర్పణం ఇది ఆత్మీయ సమర్పణం సహోదరి సహోదరులారా మనము అర్పించే బలి సర్వశక్తి గల పితైన సర్వేశ్వరునికి అంగీకారం అనుటలా ప్రార్థించుదము ప్రభు తన నామస్తుతి మహిమల కొరకును మన ప్రయోజనముల కొరకును తన పవిత్ర శ్రీ సభ ప్రయోజనముల కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించుదురు గాక బిడ్డలారా చేతుల జోడించి ఒక నిమిషం కళ్ళ మూసుకుందాం మనం వాక్యములో ధ్యానించినట్లు మూడు దివస ప్రసాద మందస్సాలు ఉన్నాయి ఒకటి గుడిలో ఉన్న మందస్సం రెండవది నువ్వే ఆ మందస్సం మూడవది నీ ఇల్లే ఆ మందస్సం ఇవి మూడింటిని ఈ పరిశుద్ధ బలిలో కానుకగా అర్పించండి అలాగే తండ్రి దేవుడు యేసుక్రీస్తు పరిశుద్ధాత్మ దేవుడు ముగ్గురు కలిసి నీలో నివాసం చేయటానికి దిగి వచ్చే ఆ మంచి సంబంధాన్ని దేవుడు ఆశిస్తూ ఉన్నాడు కోరుకుంటున్నాడు ఆ దేవునికి తగిన నివాస స్థలముగా నీ శరీరాన్ని నీ గుండెను నీ మనస్సును అర్పించటానికి నీవు సిద్ధంగా ఉన్నావా సిద్ధంగా ఉంటే దేవుడు ఎక్కడో విదూరములో ఉన్నటువంటి ఒక్క దేవుడు కాదని ఆయన నీలో నీ లోపల నీతో నివసించు ఒక దేవుడవని నీకు తెలుసు నీ నీడలాగా నీ వెంట తన ప్రసన్నతతో నడిచే దేవుడవని నీకు తెలుసు ఆ దేవుణ్ణి దేవుని ప్రసన్నతను నీ నుండి నీ కుటుంబము నుండి దూరం చేస్తున్నటువంటి అన్ని పాపములు అన్ని ఆటంకములు పెరికివేసే నరికేసే ఆత్మత్యాగం చేసుకో అప్పుడు తెలుసుకుంటావు ఆ దేవుడు నీలో ఉన్నాడు ఆయన నీతో ఉన్నాడు ఆయనలో నువ్వు ఏకమై ఉన్నావు అని తెలుసుకుంటావు ఈనాడు పరిశుద్ధ బలిపూజ పెట్టించిన కుటుంబ సభ్యులందరి ఉద్దేశ లక్ష్యాలను అలాగే రెండు కుటుంబాలు ఈనాడు ఈ బలిని స్పాన్సర్ చేయడానికి ముందుకు వచ్చారు ఆ రెండు కుటుంబాలను వారి ప్రార్థనలన్నీ మా నాథుడు యేసుక్రీస్తు పరిశుద్ధ గొప్ప నామములో ఆ తండ్రి దేవునికి సమర్పించుకుంటూ ప్రార్థిస్తున్నాము తండ్రి ఆమేన్ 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 ప్రభువు మీతో ఉండునుగాక మీ ఆత్మతోను
మీ మనస్సులను మీ ప్రార్థనలను ఉన్నతమునకు త్రిప్పండి. ప్రభువు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ఎలిన వారికి కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభువన దేవ పావన పిత సర్వశక్తి గల ఉన్నత సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోట మీ కృతజ్ఞత వందనములు చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకము. మీ జనదేగ సుతుడు పవిత్రాత్మతో కూడి మీరు ఒకే దేవుడు ఒకే ఏలినవారు, వ్యక్తిత్వములో భేదముండినను స్వభావములో ఏకమగి ఉన్నారు. మీ మహిమయందు నీ కుమారుడును మీ పవిత్రాత్మ మీతో సరసమానులు. దీనిని మీరు మాకు ఎరుగపరచి ఉన్నారు. దీనినే మేము విశ్వసించుచున్నాము. మీరు ముగ్గురు వ్యక్తులు, మీరు ఒకే దేవుడు, మీరు వైభవమున సరసమానులు. ఈ సత్యమును మేము ప్రకటించుచు మేము ఆరాధించుచు ఉన్నాము. కావున దూతలతోనూ అతిదూతలతోనూ భద్రాసములతోనూ ఏకమై నిరంతరము మీ మహిమను కీర్తించుట ఎట్లనగా. హోసానగానం పాడుకున్నప్పుడులారా సంతోషముతో చెప్పట్లతో, దళాధిపతియైన సర్వేశ్వరుడు హోసానా హోసానా. పరలోకమును భూలోకమును మీ మహిమతో నిండియున్నవి. మహోన్నతమున హోసానా మహోన్నతమున హోసానా మహోన్నతమున హోసానా మహోన్నతమున హోసానా. దేవుని నామమున వచ్చెడి వారు ధన్యులు. దేవుని నామమున వచ్చెడి వారు ధన్యులు. మహోన్నతమునా హోసానా మహోన్నతమునా హోసానా మహోన్నతమునా హోసానా మహోన్నతమునా హోసానా. హోసానా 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 హోసానా. పరిశుద్ధాత్మదేవుని ప్రసన్నత ఈ కానుకల పెగదిగి రావాలని ప్రార్థిస్తూ ఉండగా, ఆత్మదేవుని నివాస స్థలమైన ఆలయముగా మీ ఇంటిని మీ హృదయాన్ని ఆయనకి సమర్పించండి. పావన పిత, మీరు నిజముగా పరిశుద్ధులు. మీ సృష్టి అంత మేము స్తుతించుట యుక్తము. ఏలైనా మీ దివ్య కుమారుడును మా ప్రభువైన యేసుక్రీస్తు ద్వారా పరిశుద్ధాత్మ ప్రభావము వలన సమస్తమునకు జీవం పోసి పవిత్రపరచుచున్నావు. ప్రపంచమాద్యంతము సూర్యోదయమే నుండి సూర్యాస్తమయం వరకు మీ నామమునకు నిర్మలమైన ఒక పరిశుద్ధ బలిని అర్పించుటకై ప్రజలందరూ నిరంతరము నిన్ను పిలుచుచున్నారు. కావున ఎలినవారా ఈ కానుకలను మీ సముఖమునకు తెచ్చియున్నాము. మీ పరిశుద్ధాత్మ ద్వారా
వీనిని పవిత్రపరచ ప్రతిమాలుకొనుచున్నాము. ఈ విధమున ఇవి మానాదుడును మీ కుమారుడునైనా యేసుక్రీస్తు శరీర రక్తములు అగునుగాక వారి ఆజ్ఞ ప్రకారమే ఈ కృతజ్ఞతార్చలను నెరవేర్చుచున్నాము. వారు పాటుపడుటకు ఇష్టపూర్తిగా తమ్ము అప్పగించుకొనినప్పుడు అప్పమునందుకొని మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి త్రించి శిష్యులకిచ్చుచు ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని భుజంబుడు ఏలయనా ఇది మీ కొరకు అప్పగింపబడనున్ననా శరీరము. విధముగానే భోజనానందరము పాత్రము నందుకొని మరలా మీకు కృతజ్ఞత వందనములు చెప్పి స్తుతించి శిష్యులకిచ్చుచో ఎట్లనిరి. మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు ఏలయనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును ప్రజలందరి కొరకును పాప పరిహారమునకై సిలువలో ధారబోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది మన విశ్వాస రహస్యము. మీ మరణమును ప్రకటించేదము మీ ఉత్థానమును చాటేదము. మీరు మరల వచ్చు వరకు మేము వేచి యుందుము మేము వేచి యుందుము. కనుక తండ్రి యేసుక్రీస్తులో పర్ల మరణమును ఉత్థానమును స్మరించుచు జీవితము సుగియప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సమక్షమును మోకరించి ఈ పరిశుద్ధ బలిని అర్పించడానికి మమ్మందరిని పాత్రలుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాం.
యేసుక్రీస్తు శరీర రక్తములో పాలువారుగా మమ్ము పరిశుద్ధాత్మను అభిషేకించి నీ సప్రసాద మందస్సముగా మమ్మల్ని తయారు చేయమని ప్రతిమాలకునుచున్నాం. ఏలిన వార ప్రపంచమంతటా వ్యాపించిన మీ శ్రీ సభను జ్ఞాపకముంచుకును. మా ఫ్రాన్సిస్ జగద్గురువును, తుమ్మా బాలా పీఠాధిపతిని, తదితర పీఠాధిపతులు, గురువులు, మఠగణ్యులను, మీ సేవకులు, సేవకులందరినీ ఈ ఆత్మరహస్యములు బలపరచి స్థిరపరచమని ప్రార్థిస్తున్నాం. ఉత్థాన మగదుమును ఆ నమ్మికతో చనిపోయిన మా సహోదరి సహోదరును, మీ కనికరమును చనిపోయిన వారందరిని జ్ఞాపకం ఉంచుకున్నాము. ప్రభువా, ఈ బలిలో పాల్గొంటున్న ఈ బిడ్డలందరి కుటుంబాలలో మరణించిన తల్లిదండ్రుల, అత్తమ్మ మామయ్యల, పూర్వీకుల, బంధువుల ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తున్నా. మా తల్లిదండ్రులను జ్ఞాపకం ఉంచుకోమని వేడుకుంటున్నాను ప్రభువా. అలాగే కరోనా మహమ్మారి వల్ల చనిపోయిన వారందరి ఆత్మలకు నిత్య విశ్రాంతి అనుగ్రహించండి. ఉద్రించు స్థలములోని ఆత్మలపై కనికరించి వారికి నీ వాగ్దానమును పొందుకున్న అర్హత దయచేయండి ప్రభువా. మా టీం నుండి మరణించిన తంబిరాజు ఆత్మవిశ్రాంతి కోసం మేము ప్రార్థిస్తూ ఉన్నాం. ఆ బిడ్డపై కనికరించి నీ సౌభాగ్యములో వారసుడుగా చేయండి దేవా. మా అందరిపై దయచూపి దేవుని కన్య తల్లికి మరీ మాతతోను, ఆమె భర్త యోజప్ప గారితోనూ ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితో మాకు నిత్యజములో భాగము దయచేయము. ఈ పరిశుద్ధ బలిని స్పాన్సర్ చేసి వేలాది మందికి ఆధ్యాత్మిక భోజనంగా మారటానికి ఈనాడు ఈ బలిని స్పాన్సర్ చేసినటువంటి రెండు కుటుంబాలను జ్ఞాపకముంచుకుని నీ నామం పేరిట చేసిన గొప్ప కార్యములు దీవించి వారికి తగిన ప్రతిఫలం ఇవ్వమని ప్రార్థిస్తున్నాం. ఈ త్రైత్వక దేవుని గొప్ప మహోత్సవ నాడు ఆ రహస్యం తెలుసుకుని మేమందరము కూడా నీయందు ఏకమై కృపను పొందుకోమని ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. వారి ద్వారా వారితో వారి అందు సర్వశక్తి గల పితయైన సర్వేశ్వరా పరిశుద్ధాత్మతో ఏకమైయుండు మీకు యుగ యుగములు గౌరవ మహిమలు మీకే నిరంతరము కలుగునుగాక. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామము పూజింపబడును గాక, మీ రాజ్యము వచ్చును గాక, మీ చిత్తము పరలోకమందు నెరవేరునట్లు భూలోకమందు నెరవేరును గాక. నా నాటికి కావలసిన మా అన్నము మాకు నేటికి అనుగ్రహింపుము. మా యొక్క అప్పుపడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నింపుము. మమ్ము శోధన యందు ప్రవేశింపనివ్వక కీడులో నుండి మమ్ము రక్షింపుము. ఓ ప్రభువా, అన్ని కీడులను మమ్ము రక్షింపుము. మా ఈ రోజుల్లో మాకు శాంతిని నీ ప్రసన్నతను అనుగ్రహింపుము. మే దయానుగ్రహం వలన ఈ మాసంలో పాల్గొంటున్న ప్రతి ఒక్క బిడ్డ శరీర మనస్సు ఆత్మల నుండి అన్ని పాపము అశుద్ధిని పాప మచ్చలను మరొక్కలను పూర్తిగా బంధించి తొలగించమని ప్రార్థిస్తున్నాం ప్రభువా. ఈ బిడ్డల కుటుంబమును ఒక మందస్సముగా మార్చి నీ రక్తమొత్తో కడిగి శుద్ధి చేసి సకల చేత్తపడి శక్తి మంత్ర శక్తి నుంచి విడిపించమని ప్రార్థిస్తున్నాం. మీ మోక్ష ఆనందమును మా రక్షకుడు యేసుక్రీస్తు రెండవ ఆగమును నిరీక్షించుచుందుము. శాంతిని సమాధానమే కొసుకుచున్నాను అని మీ అపోసుడు వచించిన ప్రభువు యేసువా, మా పాపములను దోషములను పాటింపక ఈ బిడ్డలందరి విశ్వాసమును వారి ఆకలి దప్పి కటాక్షము. మీ చిత్త ప్రకారం వీరందరికీ మీ నిజమైన శాంతిని సమాధానమును అనుగ్రహించి వారిని వారి కుటుంబాన్ని నీ మందస్స పెట్టగా తయారు చేయమని ప్రార్థిస్తున్నా. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. యేసుక్రీస్తు శాంతి సమాధానము ఎల్లప్పుడు మీ అందరితోనూ ఉండును గాక. మీ ఆత్మతోనూ ఉండును గాక. ఒకరికొకరు ప్రభు సమాధానము తెలుపుకుందాము.
సర్వేశ్వరుని కృపల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచేయుము. సర్వేశ్వరుని కృపల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు దయచేయుము. సర్వేశ్వరుని కృపల్ల లోక పాపములను పరిహరించు ప్రభువా మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రె పిల్ల, ఇదిగో నేను నా తండ్రియు ఏకమై ఉన్నామని పలికిన క్రీస్తు ప్రభువు ఈ గొర్రె పిల్ల విందుకు పిలువబడిన వారు ధన్యులరు. ప్రభువా, మీరు నా ఇంట ప్రవేశించుటకు నేను పాత్రుడను కాను, కానీ మీరు ఒక మాట పలికిన నా ఆత్మ స్వస్థత పొందును. యేసు క్రీస్తు శరీర రక్తములు మనకు నిత్య జీవములు భాగం ప్రసాదించునుగాక. ఆమేన్. ప్రియ సహోదరి సహోదరులారా, ఆన్లైన్ లో మీకు దివ్య సప్రసం స్వీకరించే అవకాశం లేదు. అందువలన మనం వాక్యములు ధ్యానించినట్లుగా తండ్రి యేసుక్రీస్తు పవిత్రాత్మ దేవుడు ముగ్గురు నీ గుండెలో వేయించేసి వచ్చి నివాసం ఏర్పరచున్న స్థలం సిద్ధం చేయండి. ఆయన ఆత్మరూపములో నీలోకి వచ్చేస్తాడు. కళ్ళు మూసుకొని దాహమతో ప్రార్థన చేయండి. సన్నిహితుడా చిరకాల స్నేహితుడా నా హృదయాల సన్నిహితుడా నా తోడు నీవయ్యా నీ స్నేహం చాలయ్యా నా నీడ నీవయ్యా ప్రియ ప్రభువా యేసయ్యా చిరకాల స్నేహం యేసు స్నేహం చిరకాల స్నేహం ఇది నా యేసు స్నేహం చిరకాల స్నేహితుడా నా హృదయాల సన్నిహితుడా చిరకాల స్నేహితుడా నా హృదయాల సన్నిహితుడా నట్టి ఓ దివ్య స్నేహం నా యేసు నీ స్నేహం బంధువులు వెలివేసిన వెలివేయ నీ స్నేహం లోకానలే నట్టి ఓ దివ్య స్నేహం నా యేసు నీ స్నేహం చిరకాల స్నేహం ఇది నా యేసు స్నేహం చిరకాల స్నేహం ఇది నా యేసు స్నేహం చిరకాల స్నేహితుడా నా హృదయాల సన్నిహితుడా చిరకాల స్నేహితుడా నా హృదయాల సన్నిహితుడా. ప్రార్థించుదము. ప్రభువా,
దివ్య శరీరమై దివ్య రక్తమై మాలో వేంచేసి వచ్చి మమ్మల్ని పోషించి నడిపిస్తున్నందుకు మీకు వందనం చెల్లిస్తున్నాం. ఆ తండ్రి, కుమారుడు, పవిత్ర దేవుడు ముగ్గురు ఏక దేవుడవై ఉన్నారని, ప్రతి ఒక్కరి బిడ్డ హృదయంలో నివాసం ఏర్పరచుకోవటానికి ఎదురు చూస్తూ వేంచేసి వచ్చే దేవుడవని మాకు తెలియజేసినందుకు వందనములు ప్రభువ. నిన్ను స్వీకరించటానికి దాహం ఉండినను, నిన్ను స్వీకరించటానికి సాధ్యము కాని ఆన్లైన్లో ఈ మాసంలో పాల్గొన్న బిడ్డలకి నీ ఆత్మ ప్రసన్నతను అనుగ్రహించమని ప్రార్థిస్తున్నాం. వారి శరీరాన్ని ఒక మందస్సముగా మార్చండి, వారి కుటుంబాన్ని పవిత్రమైనటువంటి మందస్సముగా తయారు చేయండి ప్రభువ. దేవుని ప్రసన్నత ఎప్పుడూ పొందుకున్నలాగున వారిని తయారు చేసి పవిత్రత యందు నడిపించమని ప్రార్థిస్తున్నాం. ఆత్మదాహము ఆకలి దప్పిగా తీర్చే ప్రసన్నత వారిపై దిగి వచ్చునుగాక. ఈ మా ప్రార్థనలు మా నాథుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకొనుచున్నాం తండ్రి. ఆమేన్. ప్రభువు మీతో ఉండునుగాక. మీ ఆత్మతోను ఉండునుగాక. సర్వశక్తిగల సర్వేశ్వరుడు పితా పుత్ర పవిత్రాత్మ సర్వేశ్వరుడు మిమ్మందరిని దీవించి సదా సర్వదా కచిక పాడి నడిపించునుగాక. సమాధానముతో వెళ్ళి క్రీస్తు ప్రసన్నతలో జీవించుదము. సర్వేశ్వరునికి వందనములు. ప్రియ సహోదరి సహోదరులారా, కొన్ని ముఖ్యమైన ప్రకటనలు ఉన్నాయి. మీరు శ్రద్ధతో నేను చెప్పేదాన్ని మీరు వినాలి. నంబర్ 1, రేపు జూన్ నెల 8వ తారీఖు రేపటి నుంచి ఆరాధన ఆలయాలలో ప్రార్థనలు, పరిశుద్ధ బలి పూజలు అర్పించటానికి మనకు ప్రభుత్వము అనుమతి ఇచ్చారు. కాబట్టి అదొక సంతోష వార్త, ఒక గుడ్ న్యూస్. అందువల్ల మీరు ఆరాధన మందిరానికి వెళ్ళాలి, చర్చికి వెళ్ళాలి, ప్రత్యక్షంగా మీరు మాసులో పాల్గొవాలి, దివ్య ప్రసాదం మీరు స్వీకరించాలి. అందువలన రేపటి నుంచి ప్రతిరోజు ఆన్లైన్లో ఈ పరిచర్య మీకు ఉండదు. చాలామందికి బాధ కలిగింది, మెసేజ్ పెడుతున్నారు, కాల్ చేస్తున్నారు, సామీ ఈ పరిచర్య మీరు కొనసాగించండి, ఆపవద్దండి సామీ, మమ్మల్ని మీరు బలపరచారండి, మేము ఎందో మేలు పొందుకున్నామని మీరు చెప్తున్నారు. మీ రిక్వెస్ట్ని గమనించి మేము ఏ నిర్ణయం తీసుకున్నామంటే, మీకు ప్రతి శనివారం ప్రతి ఆదివారం యథావిధిగా దివ్య ప్రసాద ఆరాధన, వాక్ పరిచర్య, పరిశుద్ధ బలి పూజ మేము మీకోసము ఆన్లైన్లో అర్పిస్తాం. ప్రతి శనివారం ప్రతి ఆదివారం ఉదయం 5 గంటలకే మీ యూట్యూబ్లో, మీ టీవీలో, మీ మొబైల్ ఫోన్లో ఈ ఆధ్యాత్మిక కార్యక్రమము నీకు వచ్చేస్తుంది. ప్రియులారా, నేను ఎందుకు ఈ ఆన్లైన్ ప్రోగ్రామ్ని రేపటి నుంచి ఆపేస్తున్నానంటే, గత 2.5 నెలలుగా లాక్డౌన్ కాబట్టి నేను సెంటర్లో ఉండిపోయాను. అందువల్ల నా టైం అంతా ప్రార్థనలో వాక్యానికి కేటాయించి నేను మీరందరూ కూడా లాక్డౌన్ కాలంలో టీవీ చూస్తూ, సినిమాలు చూస్తూ, లేనిపోని వీడియోలు చూస్తూ ఆధ్యాత్మికంగా మీరు పడిపోకుండా ఆధ్యాత్మికమైనటువంటి ఆ బలము ప్రేరణ మీకు కలిగి ఉండాలని దేవుడు నాకు ప్రేరణ ఇచ్చి నేను నడిపించాను.
నేను ఎందుకు రేపటిని చేయలేకపోతున్నాను కారణం ఏంటి ప్రియులారా? దేవుడు నా భుజస్కంధాల మీద ఒక పెద్ద బాధ్యత ఇచ్చి ఉన్నారు. అదేంటంటే ఆంధ్ర రాష్ట్రములో ఏలూరు మేత్రాసనములో ఒక కొత్త ధ్యాన వడక మందిరం కట్టాలి, అనేక మందిని అక్కడికి నడిపించాలి, రక్షణ మార్గములోకి తీసుకెళ్ళాలి. ఇది దేవుడు నాకు ఇచ్చిన బాధ్యత. అందులో లాక్డౌన్ అయిపోయితే ప్రియులారా నేను చాలా విజయవాడ, ఏలూరు, ఆంధ్ర ఇటువంటి రాజ రకరకాల ప్రాంతాలకి నేను ప్రయాణమైపోవాలి, బిషప్లను కలవాలి, పెద్దవాళ్ళని కలవాలి, ఈ మందిరం కట్టడానికి అన్ని చాలా పనులు నాకు ఉన్నాయి. కాబట్టి నేను రేపటి నుంచి ఆ పనిలో బిజీగా ఉంటాను. అందుకే నేను ఈ ఆన్లైన్ ప్రోగ్రామ్ని నడిపించలేకపోతున్నాను. అందువలన మా మీద దేవుడు ఇచ్చినటువంటి పెద్ద బాధ్యత ఉంది బిడ్డలారా. ఈ బాధ్యత సరిగా దేవుడు కోరుకున్నట్టు నెరవేర్చటానికి మీరందరూ నా కోసం ప్రే చేయాలి. ఒక ఇల్లు కట్టాలంటే మీకు తెలుసు ప్రియులారా ఎన్ని కష్టాలు ఉన్నాయి, ఎంత బాధ్యత ఉంటుంది. కొన్నిసార్లు నెలలు సంవత్సరాలు పడతాయి. ఇల్లు కడితే మీరు ఆ ఇంట్లో ఉంటారు, కానీ ముత్తంగి లాంటి ఒక కొత్త దేవుని గొప్ప ధ్యాన వడక మందిరము, వేలాది మంది వచ్చి ప్రే చేసే ఒక మందిరం కట్టాలంటే అది సులువైనటువంటి పని కాదు. ఎన్నో ఆటంకాలు, సైతాన్లు పడుతూనే ఉంటాడు. అందువలన బిడ్డలారా దేవుని చేతులు ఒక పనిముట్టిగా మారి ఆ ధ్యాన వడక మందిరం ఏలూరు మేత్రాసనములో నేను నిర్మించాలంటే మీరందరూ మీ ప్రార్థనలో నన్నును, నా టీమిని జ్ఞాపకం ఉంచుకోండి. ఏలూరు బిషప్ని మీరు మనసులో పెట్టుకోండి, మా ప్రొవిన్షియల్ ఫాదర్ని మనసులో పెట్టుకోండి. మీరు నిరంతరం మీ ప్రార్థనలో మమ్మల్ని గుర్తుంచుకుని బిడ్డలారా, మీ ప్రార్థన వలన మాత్రమే దేవుని మందిరం కట్టబడుతూ ఉంది. అలాగే ఈ ప్రార్థన మందిరం కట్టడానికి ప్రియులారా మాకు కావలసింది ఏంటంటే మీ ప్రార్థన చాలా ముఖ్యమైనది. మాకు రకరకాల ప్రార్థన గ్రూపులు ఉన్నాయి. ఆన్లైన్లోనే మీ ఇంట్లోనే కూర్చొని మా ప్రార్థన గ్రూపులో చేరాలని మీరు కోరుకుంటే ఒక రోజుకి కనీసం ఒక జపమాల ప్రార్థన చేస్తే చాలు. 24 గంటలలో ఒక గంట మా టీములో కలిసి మీ గ్రూపులో ప్రార్థన చేస్తే చాలు. అలా గ్రూపులో చేరాలని మా ప్రార్థన టీములో ఎక్కడ ఉన్నా మీరు అక్కడే ఉండి ఆత్మలో ఏకీభవించి ప్రార్థన చేయాలనుకుంటే ఈ నంబర్లో మీకు కాల్ చేయండి. మా టీం మీతో సంప్రదించి ఆన్లైన్లో మీతో ప్రార్థనలో ఉంటారు రోజుకి ఒక గంట సేపు. తప్పకుండా ఆ దీవెనలు మీకు మీ కుటుంబానికి దేవుడు ప్రసాదిస్తాడు. ఎందుకంటే మనము కలిసి ఈ దేవుని ఆలయాన్ని నిర్మిస్తూ ఉన్నాం. మీరు మీ ప్రార్థన వలన, మేము మా ప్రార్థన వలన, మా ప్రయత్నాల వలన. లేదా గ్రూపులో నేను చేరే అవసరం లేదు, నేను ఇంట్లో ఉండి నేనే వ్యక్తిగతంగా ప్రార్థన చేసుకుంటాను అని మీకు అనిపిస్తుంటే ప్రియులారా మీ ఇంట్లో ఉండి మా కోసం ఒక జపమాల ప్రార్థన కానీ ఒక గంట సేపు ప్రార్థన మీరు చేయండి. మీ ప్రార్థన వలన తప్పకుండా దేవుడు ఈ ఏలూరు మిత్రాసనములో గొప్ప ధ్యానవడక మందిరాన్ని దేవుడు కడతాడు, దేవుడు నిర్ణయిస్తాడు. ప్రియులారా ఈ ధ్యానవడక మందిరం కట్టడానికి చిల్లర రూపాయలేమి సరిపోదు, లక్షలు కాదు, కోట్ల రూపాయలతో కూడినటువంటి పని. ఆ చిన్న ఇల్లు కాదండి, ఒక ఇల్లు కట్టాలంటే 50 లక్షలు 1 కోటి పడుతుంది. అప్పుడు ఒక పెద్ద ధ్యాన వడక మందిరం కట్టాలని ప్రియులారా కోట్లు కోట్లు రూపాయలు కావాలి. బిషపు, మా ప్రొవిన్షియలు, ఇంకా మాకు సహాయం చేసినటువంటి కొంతమంది ఉన్నారు. ఈ వాక్యం వింటున్న మీరు కానీ, మీ కుటుంబ సభ్యులు కానీ, మీ బంధువులు కానీ ఎవరైనా ఈ ఏలూరు మిత్రాశ్రమంలో ఈ ధ్యాన వడక మందిరం కట్టడానికి మీ వంతు సహాయం ఏమైనా ఎంతైనా కానీ మీరు ఇవ్వాలని అనుకుంటే ఈ నంబర్లో మీరు సంప్రదించండి. మీ డబ్బులు 1 రూపాయి కూడా ఎక్కడ కూడా వెళ్ళిపోకుండా, అది ఎవరు తినకుండా, అది ఖచ్చితంగా డైరెక్ట్గా దేవుని ప్రార్థన మందిరం కట్టడానికి మాత్రం మేము వాడుకుంటాం. దేవుని మందిరం కట్టడానికి మీరు కూడా భాగస్థులై మాతో ఉంటారు. అందువల్ల దేవుని ఆత్మ ప్రేరణ వలన ఉదార మనస్సు కలిగి
మీ వంతు సహాయము ఏలూరు ధ్యాన మందిరం కోసం మీరు ఇవ్వాలనుకుంటే సంబంధించండి. మా టీము మీ ఇంటికి వస్తారు, లేదా ఆన్లైన్లో మీరు కలవచ్చు. ప్రివిల్లారా, మేము మీకు తోడుగా ఉంటాం. అలాగే రేపటి నుంచి శుక్రవారం వరకు పూజలు మాసులు ఏమి ఉండవు ఆన్లైన్లో. ప్రతి శనివారం ఆదివారం ఉంది కాబట్టి మీరు మీ వ్యక్తిగత విన్నపాల, మీ ప్రార్థన విన్నపాలు, మాస్ ఇంటెన్షన్స్ అన్నీ ప్రివిల్లారా మీరు ఈ నంబర్లో మీరు మాకు కాంటాక్ట్ చేసి మీరు తెలియచేయండి. ప్రతి శనివారం ప్రతి ఆదివారం మేము చేస్తున్న పూజలో ప్రార్థనలో మీ విన్నపాలన్నిటి కోసము మేము ప్రార్థన చేస్తాం. ఒక్క విన్నప ప్రార్థన కూడా మిస్ అయిపోకుండా అన్నిటిని గుర్తుపెట్టుకొని మేము ఈ పరిశుద్ధ బలిలో తప్పకుండా మీకోసం ప్రే చేస్తాం, మీ విన్నపాల కోసము ప్రతి శనివారం ప్రతి ఆదివారం. అలాగే మీలో కొంతమంది 40 రోజులు పూజ చేయాలని మాకు ముందుగానే మీరు డబ్బులు ఇచ్చి ప్రార్థన సహాయం కోరి ఉన్నారు. మా సంగతి ఏంటి స్వామి అని మీరు భయపడవద్దు. మీరు 40 రోజుల పూజల కోసం మీరు మాకు ఇంటెన్షన్ పంపించారంటే ప్రియులారా ఇప్పటి వరకు ఎన్ని రోజులు అయిపోయాయో మిగిలిన రోజులు ప్రతి శనివారం ప్రతి ఆదివారం మా పూజలో మీకోసం ప్రే చేసి ఆ 40 రోజుల వరకు పూర్తిగా మీకోసం దేవుని ఆశీర్వాదం వచ్చేలాగున మీ మాసలో మీకోసము తప్పకుండా ప్రార్థన చేస్తాం. అలాగే ఈ మినిస్ట్రీని ఆన్లైన్ ప్రోగ్రామ్ని ప్రతి శనివారం ఆదివారం అది స్పాన్సర్ చేయటానికి సహాయం అందించాలి మీరు కోరుకుంటే ప్రియులారా మాకు అన్ని షూటింగు ఎడిటింగు అన్ని ఖర్చులన్నీ కలిపి చూస్తే ఒక ప్రోగ్రామ్కి 5,000 రూపాయలు ఖర్చు అవుతుంది. అందువలన మీరెవరైనా ఈ ఆన్లైన్ ప్రోగ్రామ్స్కి మీరు సహాయం అందించాలనుకుంటే మమ్మల్ని సంప్రదించండి. మీ నామం పేరిట ప్రత్యేకమైనటువంటి ప్రార్థన విన్నపాలు ఈ పరిశుద్ధ బలిలో మేము అర్పించి మీకోసం ప్రార్థన చేస్తూ ఉన్నాం. అలాగే కొంతమంది ఫాదర్ గారండి మీతో కలిసి మేము సేవ చేయాలి, మేము కూడా ఏలూరు ధ్యానవడక మంత్రములో సేవ చేస్తాను అని మీరు కొంతమంది కోరుకున్నారు అడిగారు. ప్రియులారా ఆ దేవుని పెద్ద మందిరం, ఆ మందిరములో దేవుడు మీకు ఇచ్చిన తలాంతుని బట్టి మీ కృపని బట్టి మాతో కలిసి సేవ చేయాలని కోరుకుంటే మీరు సంబంధించండి. తగిన సమయంలో దేవుని ఆత్మ దానికి అవకాశము కలిగిస్తాడు. అందువలన ఈ చెప్పే అన్ని ప్రకటనలు సద్దతో విని ప్రియులారా ప్రార్థన ద్వారా కానీ ఇతరుల సహాయము ద్వారా కానీ విన్నప ప్రార్థన ద్వారా కానీ పరిశుద్ధ బలిపూజ ద్వారా కానీ మాతో కలిసి ప్రార్థన చేయటం ద్వారా కానీ ఆన్లైన్ సర్వీసులో కానీ ఆధ్యాత్మికంగా బలపడి మీరు ఎదిగి మీరు రక్షణ పొందాలి. అలాగే మీలాగా ఎంతో మంది రక్షించబడాలి. మొత్తంగానే ఒక్క ధ్యానవడక మందిరం ద్వారా 100,000 మంది 1,000 కుటుంబాలు రక్షించబడ్డాయి. నేను 9 సంవత్సరాలు అక్కడ సేవ చేశాం. ఎందుకంటే అనేక మంది అనేక మంది విరాళాలిచ్చి, అనేక మంది కానుకలు అర్పించి, అనేక మంది ఉపవాసం ఉండి మోకరించి ప్రార్థించారు కాబట్టి ఆ ముత్తంగి మందిరం దేవుడు నిలబెట్టారు. అలాగే ఇంకొక ముత్తంగి ఏలూరులో స్థాపించబడాలంటే అనేక మంది ప్రార్థన కావాలి, అనేక మంది సహకారం కావాలి, ఆర్థికమైనటువంటి సహాయం కావాలి. మీరు ప్రార్థన చేయండి, దేవుడు మనకు అన్ని సమకూరుస్తాడు. దేవుడు మీ అందరినీ కూడా దీవించునుగాక. అలాగే ఈ 2 నెలల పాటు ఈ ఆన్లైన్ ప్రోగ్రామ్ చేయటానికి నాకు సహాయం చేసినటువంటి గాయక బృందము టీమ్ మెంబర్స్కి నేను థ్యాంక్స్లు చేస్తూ ఉన్నాను. మా కోసం ప్రార్థించినటువంటి ఇంటర్సెసరీ మధ్యస్థ పద టీమ్కి నేను థ్యాంక్స్లు చేస్తూ ఉన్నాను. భానొక్క సిస్టర్, భాను సిస్టర్ నాయకత్వంలో 30 మంది రోజు ఉదయం 3 గంటల నుంచి వారు ప్రార్థన ప్రారంభించారు. ఒకరోజు 8 గంటల ప్రార్థనలు. వారందరికీ థ్యాంక్స్లు చేస్తూ ఉన్నాను. అలాగే మా టీం మెంబర్స్ రేయనక పగలనక నాతో పాటు ఉండి క్యాథలిక్ ఆఫ్ టీవీలో ఇంగ్లీష్ ప్రోగ్రామ్స్ ఆన్లైన్, మా ఎస్విడి తెలుగు ఛానల్లో ప్రోగ్రామ్, దివివాణి టీవీలో ప్రోగ్రామ్, ఇటువంటి ప్రతిరోజు 3 ప్రోగ్రామ్స్కి ఎప్పుడైనా నాతో సిద్ధంగా నిలబడిన మా టీం మెంబర్స్కి థ్యాంక్స్లు చేస్తూ ఉన్నాను. అలాగే మీరెంతో మంది
సహాయమిచ్చి మాసపెట్టించి మాతో తోడుగా నిలబడిన మీ అందరికీ కూడా థ్యాంక్స్ తెలియజేస్తూ ఉన్నాను. దేవుడు మీ అందరిని దీవించునుగాక. కలుస్తాం ప్రతి శనివారం ప్రతి ఆదివారం ఆన్లైన్లో. గాడ్ బ్లెస్ యూ అండ్ హ్యావ్ ఎ వండర్ఫుల్ డే. దేవుడు మన యేసే శక్తిమంతుడు, యేసే ప్రేమరూనుడు, యుగ యుగముల స్తుతి పాత్రుడు. యేసే ప్రేమరూపుడు, యుగ యుగముల స్తుతి పాత్రుడు. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత ఫలము కలుగొను ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగొను ఆమె. యేసే గొప్ప దేవుడు మన యేసే శక్తిమంతుడు, యేసే ప్రేమ రూపుడు, యుగ యుగముల స్తుతి పాత్రుడు. మన యేసే ప్రేమ రూపుడు, యుగ యుగముల స్తుతి పాత్రుడు. శ్రమలలో వ్యాధి బాధల్లో సహనము చూపి స్థిరముగా నిలచిన యోబు వలనే జీవించెదను. మహాశ్రమలలో వ్యాధి బాధల్లో సహనము చూపి స్థిరముగా నిలచిన యోబు వలనే జీవించెదను. అద్వితీయుడు ఆది సంభూతుడు దీర్ఘ శాంతుడు మన ప్రభు యేసే. అద్వితీయుడు ఆది సంభూతుడు దీర్ఘ శాంతుడు మన ప్రభు యేసే. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత ఫలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత ఫలము కలుగును ఆమె. యేసే గొప్ప దేవుడు మన యేసే శక్తిమంతుడు, యేసే ప్రేమ పూపుడు, యుగ యుగముల స్తుతి పాత్రుడు. యేసే ప్రేమ రూపుడు, యుగ యుగముల స్తుతి పాత్రుడు. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమె. స్తోత్రము మహిమ జ్ఞానము శక్తి ఘనత బలము కలుగును ఆమేన్.